ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުން ތަޢުލީމު ޙާޞިލްކޮށް، ތަފާތު ކޯސްތަކުން ދަސްވެނިވާ ފަރާތްތަކަށް ސަނަދު ދިނުމަށް ބާއްވާ މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށާ، ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ރަސްމިއްޔާތު ހުށަހަޅައިދޭނީ އަޅުގަނޑު ޚަދީޖާ ޒަހްނާ މުޙައްމަދު. ރަސްމިއްޔާތުގެ އެންމެހާ ޙާޟިރީން، ޝަރަފްވެރި މެހްމާން ޞިއްޙަތާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ކޮލެޖުގެ ގަވަނިން ކައުންސިލުގެ މެމްބަރުން އަދި ޕްރޮސެޝަންގާ ތިއްބަވާ އެހެނިހެން ބޭފުޅުން މިހާރު މި މާލަމަށް އެވަދެވަޑައިގަންނަވަނީ. މި ބޭފުޅުންގެ ޝަރަފްގާ ހުރިހާ ބޭފުޅުން ވެސް ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. އަދި ދަރަޖަ ޙާޞިލްކުރާ ދަސްވެނީންގެ ޕްރޮސެޝަން މި މާލަމަށް ވަދެ ނިމެންދެން އިށީނދެވަޑައި ނުގެން ތިއްބެވުމަށް ދަންނަވަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މިހާރު މި މާލަމަށް ވަދެވަޑައިގަންނަވާތީ ތިޔަ ފެނިވަޑައިގަންނަވަނީ މި ރަސްމިއްޔާތުގާ ދަސްވެނިވެ ޝަރަފް ޙާޞިލްކުރާ ދަސްވެނީން. ހުރިހާ ބޭފުޅުން އިށީނދެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين يتلون كتاب الله وأقاموا الصلاة الصلاة وأنفقوا مما رزقناهم سرا وعلانية وعلانية يرجون تجارة لن تبور ليوفيهم أجورهم ويزيدهم من فضله إنه غفور شكور. والذي أوحينا إليك من الكتاب هو الحق مصدقا لما بين يديه إن الله بعباده لخبير بصير. ثم أورثنا الكتاب الذين اصطفينا من عبادنا فمنهم ظالم لنفسه ومنهم مقتصد ومنهم سابق بالخيرات بإذن الله ذلك هو الفضل الكبير. جنات عدن يدخلونها يحلون فيها من أساور من ذهب ولؤلؤا ولباسهم فيها حرير. وقالوا الحمد لله الذي أذهب عنا الحزن إن ربنا لغفور شكور. الذي أحلنا دار المقامة من فضله لا يمسنا فيها نصب ولا يمسنا فيها لغوب. صدق الله العظيم. ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މިރޭ މި ބޭއްވޭ ރަސްމިއްޔާތަކީ 2024 ވަނަ އަހަރުގެ ޖުލައި މަހުން ފެށިގެން 2025 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ ނިޔަލަށް މި ކޮލެޖުން މާސްޓަރ ޑިގްރީ ހާސިލްކޮށް ދަސްވެނިވާ ފަރާތްތަކަށް ސަނަދު ދިނުމަށް ބޭއްވޭ ރަސްމިއްޔާތު. އަޅުގަނޑުމެންނަށް އުފާވެރިކަމާ ހިތްހަމަޖެހުން ގެނެސްދިން ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި އުފާވެރި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ބެޗެލާ އޮފް ޓީޗިން ޤުރުއާން ކޯހުގެ ދަރިވަރު ރާއިދާ މޫސާ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ މަރުޙަބާ ދެންނެވުން. މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދައްކަވާނީ ކޮލެޖުގެ ވައިސް ރެކްޓަރ ޑޮކްޓަރ ފާތިމަތު ރަޝީދު. ޑޮކްޓަރ ފާތިމަތު ރަޝީދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢިލްމާ ޙިލްމަކީ އިންސާނާގެ ދިރިއުޅުން އަލިކޮށްދޭ ދަންމަރެއް ކަމުގާ ލެއްވި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ދިރިއުޅުމުގެ ހުރިހާ މައިދާނެއްގާ އުނގަންނާ ދެއްވުމުގެ މަތިވެރި ނަމޫނާ ދެއްކެވި މި އުއްމަތުގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގާ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި އުފާވެރި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ޞިއްޙަތާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ޗެއާމަން އޮނަރަބަލް މުޙައްމަދު ވަޙީދު، ރެކްޓަރ އަޙްމަދު ނަފީސް، މޯލްޑިވްސް ކޮލިފިކޭޝަންސް އޮތޯރިޓީގެ ސީއީއޯ މަރިޔަމް ފިޒާނާ ރަޝީދު، ރައްޔިތުންގެ މަޖިލީހުގަ ފުވައްމުލައް ތަމްސީލް ކުރައްވާ ޢިއްޒަތްތެރި މެމްބަރުން، ފުވައްމުލައް ސިޓީގެ މޭޔަރ އަލްފާޟިލް އިސްމާޢީލް ރަފީޤް، ވައިސް ރެކްޓަރ ޙުސައިން ސަޢީދު، ވައިސް ޗެއާމަން ޝައްފާން ވަޙީދު، ކޮލެޖްގެ ގަވަނިން ކައުންސިލްގެ މެމްބަރުން، ކޮލެޖްގެ ހިންގުންތެރިންނާ ލޭފަވެތި ދާރިސުން، ކޮލެޖްގެ ހީވާގި މުވައްޒިފުން، މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ޢިއްޒަތްތެރިން، މިރޭގެ މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ ޝަރަފްވެރި ދަސްވެނިން، ދަސްވެނިންގެ ލޮބުވެތި ބެލެނިވެރިން، އަދި މި ރަސްމިއްޔާތު ދުރާ ގާތުން ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިރޭ ތިޔަ ދަސްވެނިން ފާހަގަކުރަމުން މިދާ ކާމިޔާބަކީ ގިނަ ދުވަސްތަކެއް ވަންދެން ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާ. އާއިލާޔާ ވަޒީފާގެ ޒިންމާތައް އަދާކުރަމުން އުނގެނުމުގެ މި ދަތުރު ކާމިޔާބު ކަމާއެކު ނިންމާލުމަކީ ކުޑަ ގުރުބާނީއެއް ނޫން. މިއީ ތިޔަ ދަސްވެނިންނަށްޓަކާ އަޅުގަނޑުމެން ފަޚުރުވެރިވާ ކަމެއް. އެހެންކަމުން، މިރޭގެ މި އުފާވެރި ރަސްމިއްޔާތުގަ އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމުގަ ދެކެނީ، އެންމެހާ ދަސްވެނިންނަށް ކޮލެޖްގެ މެނޭޖްމަންޓުގެ ނަމުގަޔާ، ދާރިސުންނާ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ތަހުނިޔާއާ މުބާރަކްބާދީ ދެންނެވުން. ތަހުނިޔާ ދަސްވެނިން. އަދި ހަމަ މިއާއެކު ތިޔަ ދަސްވެނިންނަށްޓަކާ މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށްޓަކާ ވަޑައިގެންނެވީތީ، ޞިއްޙަތާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމަށް ކޮލެޖްގެ މެނޭޖްމަންޓާ ދަސްވެނިންގެ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމަކީ މިފަދަ ރަސްމިއްޔާތެއް ޝަރަފުވެރިކޮށްދެއްވުމަށް ވަރަށް ގާބިލް ބޭފުޅެއް. އެމަނިކުފާނަކީ ދިވެހިރާއްޖޭގެ ތަޢުލީމީ ދާއިރާއަށް އަގު ނުކުރެވޭ ފަދަ ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ ދަރިވަރުންގެ މެދުގަ މަގުބޫލް މުދައްރިސެއް. ތަޢުލީމަށް ޚާއްޞަ ޝައުގުވެރިކަމަކާ، ގަދަރަކާ، ލޯތްބެއް ހިތްޕުޅުގަ އަބަދުވެސް އޮންނަ ބޭފުޅަކު މިފަދަ ރަސްމިއްޔާތެއް ޝަރަފުވެރިކޮށްދެއްވުމަށް ވަޑައިގެންނެވި ކަމީ ކޮލެޖަށާ ދަސްވެނިންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އެމަނިކުފާނުގެ ޢިލްމާ ތަޖުރިބާއިން ތިޔަ ދަސްވެނިންނަށް އަގުހުރި ފިލާވަޅުތަކެއް ލިބިގެންދާނެކަން އަޅުގަނޑުމެންނަށް ޔަގީން. އާދެ، ދިވެހިރާއްޖޭގެ މަތީ ތަޢުލީމުގެ ނާރެހުގަ ނަން ހިނގާ ކޮލެޖަކަށް ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖް ވެފައިވުމުގެ އެންމެ ބޮޑު ސިއްރަކީ ކޮލެޖްގެ ޗެއާމަން އޮނަރަބަލް މުޙައްމަދު ވަޙީދު. އެމަނިކުފާނުގެ ހިތްޕުޅުގަ ތަޢުލީމަށް އޮތް ލޯބި. އިސްލާމީ ރިވެތި ފޭރާމުން ޖަރީވެފައިވާ ޢިލްމީ ޖީލެއް ބިނާކުރެއްވުމަށްޓަކާ ގެންގުޅުއްވާ ތަޞައްވުރު. އެހެންކަމުން، އެމަނިކުފާނުގެ ޚިދުމަތުގެ އަގު ވަޒަންކޮށް، އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ޝުކުރުގަ މި ކޮލެޖުގެ ރެކްޓަރ އަޙްމަދު ނަފީސާ، ކޮލެޖުގެ ގަވަނިން ކައުންސިލްގެ މެމްބަރުންނާ، ކޮލެޖުގެ ހިންގުންތެރިންނާ މުވައްޒިފުން ޝާމިލް ކުރަން. ލޮބުވެތި މުވައްޒިފުން، ކޮލެޖުގެ ތަޞައްވުރު ޙާޞިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ގެ ވާގިފުޅާއެކު ޙާޞިލް ކުރަމުން މިދާ ކާމިޔާބީގެ އެންމެ ބޮޑު ޙިއްޞާދާރުންނަކީ ތިޔަ މުވައްޒިފުން. ކޮލެޖުގެ ޢިލްމީ އަދި ފަންނީ ގާބިލް މުވައްޒިފުންނާމެދު އަޅުގަނޑުމެން އަބަދުވެސް ފަޚުރުވެރިވަމު. ދެ ދަންފަޅިއަކަށް ބަހާލައިގެން އަޅުގަނޑުމެން ކުރިއަށް މިގެންދާ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތު ކާމިޔާބުކަމާއެކު ކުރިއަށް މިގެންދެވެނީ ތިޔަ ލޮބުވެތި މުވައްޒިފުންގެ ވަރަށް ބުރަ މަސައްކަތުން. އެހެންކަމުން، ކޮލެޖްގެ މެނޭޖްމަންޓުގެ ނަމުގަ ލޮބުވެތި މުވައްޒިފުންނަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އާދެ، މިރޭ ދަސްވެނިން ފާހަގަކުރަމުން މިދާ ކާމިޔާބީގަ ދަސްވެނިންގެ އިތުރުން އެންމެ ބޮޑު ހިއްސާއެއް އަދާކުރާނެ ފަރާތަކީ ކިޔަވައިދެއްވި ދާރިސުންނާ މަދަދުވެރި އާއިލާގެ މެމްބަރުންކަން ޔަގީން. އެހެންކަމުން، އެންމެހާ ދާރިސުންނާ ދަސްވެނިންގެ ބެލެނިވެރިން އަދި އާއިލާގެ މެމްބަރުންނަށް ކޮލެޖްގެ ފަރާތުން ޝުކުރާ ތަހުނިޔާ އަރިސްކުރަން. މިފަދަ ރަސްމިއްޔާތެއް މާލޭން ބޭރުގަ ބޭއްވުމުގަ އަބަދުވެސް ދިމާވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ދަތުރުފަތުރު ހަމަޖެއްސުމުގަ ދިމާވާ ގޮންޖެހުންތައް. މި ގޮންޖެހުމުން އަރައިގަނެ ކާމިޔާބުކަމާއެކު މި ރަސްމިއްޔާތު ބޭއްވިގެން މިދަނީ ދިވެހިރާއްޖޭގެ ގައުމީ އެއާލައިން މޯލްޑިވިއަންއިން އަޅުގަނޑުމެންނަށް ދެއްވި އެއްބާރުލުމުގެ ސަބަބުން. މި ރަސްމިއްޔާތުގަ ބައިވެރިވުމަށްޓަކާ އެކިއެކި ރަށްރަށުން މި ސިޓީއަށް ވަޑައިގެންނެވި 500އަށްވުރެ ގިނަ ބައިވެރިންނަށް ޓިކެޓް ލިބޭނެ ގޮތް ހަމަޖައްސާދެއްވި ކަމަށްޓަކާ އައިލެންޑް އޭވިއޭޝަން ލިމިޓެޑްގެ މެނޭޖްމަންޓަށާ މޯލްޑިވިއަންގެ ޓީމަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ މިއާއެކު ކަނޑު ދަތުރުފަތުރާ އެއްގަމު ދަތުރުފަތުރުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމުގަ އެމްޓީސީސީން ވެދެއްވި އެހީތެރިކަން ފާހަގަކޮށް، އެފަރާތަށްވެސް ޝުކުރު ދަންނަވަން. ކޮލެޖުގެ ފަރާތުން ބާއްވާ މިފަދަ އެކިއެކި ހަރަކާތްތަކާ ރަސްމިއްޔާތުތައް ބޭއްވުމުގަ އަބަދުވެސް އެންމެ ބޮޑު އެހީތެރިކަމެއް ދެއްވާ ފަރާތަކީ މި ސިޓީގެ ކައުންސިލް. އެހެންކަމުން ފުވައްމުލައް ސިޓީގެ މޭޔަރާ އެންމެހާ ކައުންސިލަރުން އަދި ކައުންސިލްގެ އެންމެހާ މުވައްޒިފުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ރަސްމިއްޔާތު ބޭއްވުމަށްޓަކާ ފުވައްމުލައް ސްކޫލް ހޯލު ހަމަޖައްސާދެއްވި ކަމަށްޓަކާ އެ ސްކޫލްގެ ޕްރިންސިޕަލް އަދި މުވައްޒިފުންނަށް ޝުކުރު ދަންނަވަން. މީގެ އިތުރުން މި ރަސްމިއްޔާތުގެ އެކިއެކި ކަންކަމުގަ އެހީތެރިވެދެއްވި އެހެނިހެން ފަރާތްތައް ކަމަށްވާ ފުވައްމުލައް ހޮސްޕިޓަލް، މޯލްޑިވްސް ޕޮލިސް ސަރވިސް، އެމްއެންޑީއެފް އަދި ފުވައްމުލައް އެއާޕޯޓުގެ މުވައްޒިފުންނާ މެނޭޖްމަންޓަށް ވެސް ޝުކުރު ދަންނަވަން. އަދި ހަމަ މިއާއެކު އަޅުގަނޑުމެން ދެއްވި ދައުވަތު ގަބޫލުކޮށް ވަޑައިގެންނެވޭތީ ފުވައްމުލައްގެ އިއްޒަތްތެރި މެމްބަރުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އާދެ، މިރޭގެ މި އުފާވެރި މެހެފިލަކީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުގެ 2025 ވަނަ އަހަރުގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގެ ދެވަނަ ދަންފަޅި. މި އަހަރަކީ މި ކޮލެޖުގެ ތާރީހުގަ އެންމެ ގިނަ ދަރިވަރުން ދަސްވެނިވާ އަހަރުކަން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. މި ދަންފަޅީގަ މާސްޓަރސް ޕްރޮގްރާމްތައް ނިންމާ ދަސްވެނިވާ 105 ދަރިވަރުންނާއެކު މިއަހަރު 1230 ދަރިވަރުން ދަސްވެނިވާނެ. އެހެންކަމުން، މިއަދު ދަސްވެނިވާ ދަރިވަރުންނަށް ނަސޭހަތުގެ ދެތިން ބަހެއް ބުނެލުމަކީ މުހިއްމު ކަމެއްކަމުގަ ދެކެން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތީގެ ތެރެއިން ކޮންމެ ދަސްވެންޏަކީ މި ލޮބުވެތި ގައުމު ކުރިއެރުމަށް އިސް ދައުރެއް އަދާކުރެވޭނެ ފަރާތެއް. މިއަދު ހާސިލްކުރި އިލްމަކީ ދިރިއުޅުން އާރާސްތުކުރުމުގަ މަދަދުވެރިވާނެ އިލްމެއްކަން ގަބޫލުކުރަން ޖެހޭ. ދަސްވި އިލްމަކާ ހުނަރެއްގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، މަސައްކަތުގެ މާހައުލުގަ ތަފާތު ދައްކުވައިދޭން ޖެހޭ. ނަޒާހަތްތެރި މުޖުތަމައެއް ބިނާކުރުމުގަ ތި ހޯދި އިލްމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، ކޮލެޖުގެ ނަން ހިފަހައްޓަން ވާނެ. ތި ދަރިވަރުން މުއާމަލާތްކުރާ ގޮތުންނާ، އުޅުމުންނާ، އަޚްލާގުން ތި ދަރިވަރުން އަތުގަވާ ސެޓްފިކެޓް ރަމްޒުކޮށްދޭން ވާނެ. އެކަކު އަނެކަކަށް އަޅާލާ، އިޙްތިރާމްގެ މަތިވެރި ސިފަ އަށަގެންފައިވާ މުޖުތަމައަކަށް މި ލޮބުވެތި ގައުމު ބަދަލުކުރުމުގަ ތިޔަ ދަރިވަރުންގެ އިސްނެގުމާ ސާބިތުކަން ކުރިއަށް ނެރެން ޖެހޭ. ތި ދަރިވަރުންގެ ދާރިސުން ދެއްވި ނަސޭހަތްތަކުގަ ހިފާ، އިޚްލާޞްތެރިކަމާ އަމާނާތްތެރިކަން އިސްކޮށް، ކުރާ ކޮންމެ ކަމެއް އެކަމެއް ކުރަން އޮންނަ އެންމެ ރަނގަޅަކަށް ކުރާނެ ދަރިންތަކުގަ ވުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. އިސްލާމް ދީނުގެ އަގީދާގެ މަތީގަ ސާބިތުވެ ތިބެ، އަޅުގަނޑުމެންގެ ތެރެއިން ނެތެމުންދާ ރިވެތި އާދަކާދަތަކާ ސިފަތައް މުޖުތަމައުގަ އަށަގެނެވޭތޯ އަޒުމް ކަނޑައަޅަން ހަނދާންކޮށްދެން. އަދި ހަމަ އެހެންމެ، ކިޔެވުމުގެ ދަތުރު މިހާ ހިސާބުން ހުއްޓާ ނުލާ، ތި ދަސްވެނިން ދެން އޮތް ހަރުފަތްވެސް ނިންމާތަން ދެކުމަކީ އަޅުގަނޑުގެ އުއްމީދެއް. ލޮބުވެތި ދަސްވެނިން، ތި ދަސްވެނިން މިރޭ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖާ އަލްވަދާއު ކިޔެއްކަމަކު، ޒިކުރާގެ ދޮރޯށި ތި ދަސްވެނިންނަށްޓަކާ އަބަދުވެސް ހުޅުވިފަވާނެ. ބޭނުންޖެހިއްޖެ ކޮންމެ ހާލަތެއްގަ ތި ދަސްވެނިންގެ އަތުގަ ހިފުމަށް އަޅުގަނޑުމެން ތިބޭނަން. އާދެ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖަކީ ކިތަންމެ ހަގު ކޮލެޖަކަށް ވިޔަސް، މިއަދު މި ކޮލެޖަކީ ރާއްޖޭގެ ގިނަ ބަޔަކު އިތުބާރު ކުރާ ކޮލެޖެއް. މި އިތުބާރު ބިނާވެގެން ވަނީ ކޮލެޖުން ފޯރުކޮށްދޭ ތައުލީމުގެ ފެންވަރު މަތިކުރުމަށް ކެނޑިނޭޅި ކުރަމުންދާ މަސައްކަތްތަކުގެ މައްޗަށް. ކޮލެޖުގެ ތަސައްވަރު ހާސިލްކުރުމަށްޓަކާ އިސްތިރާޖުތަކެއް ކަނޑައަޅާ، އެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ މިދަނީ ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރަމުން. ވަޒީފާގެ ބާޒާރަށް މުހިއްމު ގިނަ ދާއިރާތަކެއްގެ ކޯސްތައް ފާއިތުވި އަހަރުތެރޭގައިވެސް ވަނީ ތައާރަފްކޮށްފަ. އަދި މާތް ﷲ ގެ ވާގިފުޅާއެކު އިތުރު ދާއިރާތަކުން ކޯސްތައް ފަރުމާކުރުމުގެ މަސައްކަތް މިހާރުވެސް ކުރަމުންދާކަން އުފަލާއެކު ފާހަގަކުރަން. ރަސްމިއްޔާތުގެ ހާޒިރީން، ދިވެހިރާއްޖޭގަ މަތީ ތައުލީމު ހާސިލްކުރާ އާބާދީގެ ބޮޑު އިންސައްތައަކީ ވަޒީފާ އަދާކުރަމުން ތައުލީމު ހާސިލްކުރާ ފަރާތްތައް. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެ ބޮޑު އިސްކަމެއް ދެނީ މިދެންނެވި ހަގީގަތް ގަބޫލުކޮށް، މިފަދަ ފަރާތްތަކަށްވެސް ކިޔެވުމަށް ފަހި ފުރުސަތުތަކެއް ހޯދަދޭން. މި ކޮލެޖުގެ ދަރިވަރުންގެ އާބާދީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ނިސްބަތްވާއިރު، ކެމްޕަހަށް ހާޒިރުވެގެން ހިދުމަތްތައް ހޯދަން ނުޖެހޭނެ ގޮތަކަށް ދަރިވަރުންނާ ގުޅުންހުރި އެންމެހާ ހިދުމަތްތައް ޑިޖިޓަލައިޒް ކުރެވިފައިވާކަން އުފަލާއެކު ފާހަގަކުރަން. އަދި ކޮލެޖުން ފޯރުކޮށްދޭ ތައުލީމަކީ ބައިނަލްއަގްވާމީ ފެންވަރުގައިވެސް ގަބޫލުކުރާ ތައުލީމަކަށް ހެދުމަށާ، ދަރިވަރުންގެ ދިރާސާކުރުމުގެ ހުނަރު ތަރައްގީ ކުރުމަށާ، ތަޖުރިބާގެ ގިނަ ފުރުސަތުތަކެއް ހޯދާދިނުމުގެ ގޮތުން، ބައިނަލްއަގްވާމީ ޔުނިވަސިޓީތަކާއެކު ފަހުމްނާމާތަކުގައި ސޮއިކުރެވި، ކާމިޔާބު ގިނަ މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. އަދި މި ހުސްވި ހަފްތާގެ ތެރޭގަ ޔޫރަޕިއަން ޔޫނިއަންގެ އިރަސްމުސްގެ ދެ ޕްރޮޖެކްޓެއްގަ ވަނީ ސޮއިކުރެވިފަ. ހަމަ އެއާއެކު، މި ކޮލެޖުގެ ދަރިވަރުންގެ މެދުގަ ދިރާސާކުރުމުގެ ޝައުގުވެރިކަން އިތުރުކޮށް، އެ ދަރިވަރުންގެ ދިރާސާ ކަރުދާސްތައް ހުށަހެޅުމުގެ ފުރުސަތުތައް މިދަނީ ފަހިކޮށްދެމުން. މިގޮތުން މިއަހަރުގެ ޖެނުއަރީ މަހުގެ ތެރޭގަ މި ކޮލެޖުން އިންތިޒާމުކޮށްގެން ފުވައްމުލަކުގަ ބައިނަލްއަގްވާމީ ކޮންފަރެންސެއް ކާމިޔާބުކަމާއެކު ވަނީ ބާއްވާފަ. އަދި މިފަދަ ދެވަނަ ކޮންފަރެންސެއް އަންނަ އަހަރު ބޭއްވުމަށް ތާވަލް ކުރެވި، އެބްސްޓްރެކްޓް ހުށަހެޅުމުގެ ފުރުސަތު މިހާރު ވަނީ ހުޅުވާލެވިފަ. މިރޭ ދަސްވެނިވި ގިނަ ދަރިވަރުން މި ކޮންފަރެންސްގައި ބައިވެރިވެ، ދިރާސާ ކަރުދާސް ހުށަހަޅާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. މިފަދަ ބައިނަލްއަގްވާމީ ކޮންފަރެންސެއް މާލެއިން ބޭރުގަ ބާއްވާއިރު، އެންމެ ބޮޑު ގޮންޖެހުމަކަށް ދިމާވަނީ އެތެރޭގެ ދަތުރުފަތުރުގަ ހުރި ގޮންޖެހުންތައް. މިކަމަށް ހައްލު ހޯދުމުގެ ގޮތުން ކަމާ ގުޅުން ހުރި ފަރާތްތަކާ އެކު މަސައްކަތްތަކެއް މިދަނީ ކުރަމުން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި ކޮންފަރެންސް ވެސް ﷲ ގެ ވާގިފުޅާއެކު ކާމިޔާބު ކަމާއެކު އަންނަ އަހަރު މި ސިޓީގަ ބޭއްވިގެން ދިޔުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު ތިޔަ އެންމެހާ ދަސްވެނިންނަށް ތަހުނިޔާއާ މުބާރިކްބާދީ ދަންނަވަން. އަދި މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވުމަށްޓަކާ ވަޑައިގެންނެވީތީ ޞިއްޙަތާ ބެހޭ ވަޒީރަށް ޝުކުރު ދަންނަވަން. އަދި މި ޝުކުރުގަ މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ފަރާތްތައް ޝާމިލް ކުރަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ މިރޭ ދަސްވެނިވެ ސަނަދު ހާސިލްކުރާ ހުރިހާ ދަރިވަރުންނަށް އުފާ ފާގަތި ކުރިމަގެއް ދެއްކެވުން އެދި ގަދަ ކީރިތިވަންތަ ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަމުން. ދިވެހި ގައުމު އާރާސްތު ކުރުމަށް ބޭނުންވާ ޢިލްމީ ގާބިލް ދަރިންތަކެއް މި މުޖުތަމަޢަށް ނެރެދިނުމަށްޓަކާ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުން ކުރަމުންދާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝުކުރިއްޔާ ވައިސް ރެކްޓަރ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުން ހިންގި ތަފާތު ކޯސްތައް ނިންމާ، މި ރަސްމިއްޔާތުގަ މާސްޓަރ ޑިގްރީ ހާސިލްކުރާ ދަސްވެނީންނަށް ސަނަދުތައް ތައުކީދު ކޮށްދެއްވުން. ސަނަދުތައް ތައުކީދު ކޮށްދެއްވުން އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ރެކްޓަރ އަޙްމަދު ނަފީސްގެ އަރިހުން. ރެކްޓަރ އަޙްމަދު ނަފީސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. މިރޭގެ މި އުފާވެރި ރަސްމިއްޔާތުގެ ޝަރަފްވެރިން، ދަސްވެނިވާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް. ދަސްވެނިވާ ދަރިވަރުން ކޮޅަށް ތެދުވުން އެދެން. ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ގަވަނިން ކައުންސިލަށް ލިބިފައިވާ ބާރުތަކުގެ ދަށުން ކޯހުގަ ބައިވެރިވެ ނިންމި ދަރިވަރުންގެ ކިބައިގަ ޑިގްރީ ފެންވަރު ހުރި ކަމަށް އިމްތިހާނުތަކުން ސާބިތުވާތީ، ތިޔަ ދަރިވަރުންނަށް ހައްގުވާ ޑިގްރީ ދީފިން. ތިޔަ ދަސްވެނިންނަށް ތަހުނިޔާ ކިޔަން. ދަސްވެނިން އިށީނުން އެދެން. އަޅުގަނޑު ދެން މިއިއްވަނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ގަވަނިން ކައުންސިލުން ދަސްވެނިންނަށް ކުރާ އިލްތިމާސް. ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުން ދަރިވަރުވި ތިޔަ ލޮބުވެތި ދަސްވެނިން މާތްވެގެންވާ އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމާއެކު، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިކަމާއެކު ޚިދުމަތް ކުރުމަށާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ޤަދަރާ ކަރާމާތް ދެމެހެއްޓުމަށް އިލްތިމާސް ކުރަން. ޢިލްމު ހޯދުމާ، ޢިލްމު ފެތުރުމާ، ޢިލްމީ ދިރާސާތައް ކުރުމުގަ ދެމިތިބުމަށް ހިތްވަރު ދެން. އަދި ތިމާގެ އަމިއްލަ މަސްލަހަތަށްވުރެ ބޮޑަށް ޤައުމީ މަސްލަހަތު އިސްކޮށް، އުފެއްދުންތެރި އީޖާބީ ޚިޔާލުތައް ކުރިއަށް ނެރެ، ނަޒާހަތްތެރި ޤައުމެއް ބިނާކުރުމުގަ ޤައުމު ފަޚުރުވެރިވާ ބަޔަކަށް ވުމަށް ނަސޭހަތްތެރިވަން. އެންމެހާ ދަސްވެނިންނަށް އުފާ ފާގަތި ކުރިމަގެއް މިންވަރު ކުރައްވާށި. އަދި ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖަށާ ދިވެހިރާއްޖޭގެ މަތީ ތަޢުލީމަށް އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ރެކްޓަރ. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށްދާނީ ދަސްވެނީންނަށް ސަނަދުތައް ހަވާލުކޮށްދެއްވުން. ސަނަދުތައް ހަވާލުކޮށްދެއްވާއިރު، ކޮންމެ ޕްރޮގްރާމެއްގެ ހުރިހާ ދަސްވެނީންގެ ނަންތައް އިޢުލާންކޮށް ނިމުމުން، އެ ޕްރޮގްރާމެއްގެ ހުރިހާ ދަސްވެނީންނަށް ތަރުހީބު ދެއްވުން އެދެން. ދަސްވެނީންގެ ނަންތައް އިޢުލާންކޮށްދެއްވާނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ފެކަލްޓީތަކުގެ ޑީނުން. ދަސްވެނީންގެ ނަންތައް އިޢުލާންކޮށްދެއްވުން ފައްޓަވައިދެއްވާނީ ފެކަލްޓީ އޮފް ބިޒްނަސް އެންޑް ކޮމްޕިއުޓަރ ސައިންސްގެ ޑީން ޝާފިޢު ޢަލީ. ޝާފިޢު ޢަލީ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ، ފެކަލްޓީ އޮފް ބިޒްނަސް އެންޑް ކޮމްޕިއުޓަރ ސައިންސް އިން ހިންގި މާސްޓަރ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ކޯސް ނިންމާ، މި ރަސްމިއްޔާތުގަ ދަސްވެނިވެ ސަނަދު ޙާޞިލްކުރާ ދަސްވެނީންގެ ނަންތައް. މި ދަސްވެނީންނަށް ސަނަދު ޙަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ، ފުވައްމުލައް ސިޓީގެ މޭޔަރ އިސްމާޢީލް ރަފީޤުގެ އަރިހުން. މޭޔަރ އިސްމާޢީލް ރަފީޤު. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ، ޑިސްޓިންކްޝަން އެވޯޑާއެކު މާސްޓަރ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ޙާޞިލްކުރާ ދަސްވެނީންގެ ނަންތައް. އައިޝަތު ލީނާ އިބްރާހީމް، ގްރީން ލީފް ޏަވިޔަނި ފުވައްމުލައް. އައިޝަތު މިއުސާ ޞާދިޤް، ދެލަން ހައުސް ގާފްދާލް ތިނަދޫ. މާފުކުރައްވާ، މެލަން ހައުސް ގާފްދާލް ތިނަދޫ. އައިޝަތު ނާޖީ އިބްރާހީމް، ޑޭޒީ، ޏަވިޔަނި ފުވައްމުލައް. އައިޝަތު ނަސީރާ، ތްރީ ފްލާވާ، ސީނު މީދޫ. އަކްރަމް ޢަލީ، މާތިލަ ބާ ދަރަވަންދޫ. އާމިނަތު ޝިފްރާ އިބްރާހީމް އަދީބް، ބާރަނާ ކާފް ތުލުސްދޫ. ފާތިމަތު ކިރަން، ސީސަންގެ ގާފް އަލިފް ގެމެނަފުށި. ޙައްވާ ޢަލީ، ހުދުފަސް ސީނު ފޭދޫ. ޙުސައިން އަޙްމަދު، ވީވަރު ހާ އަލިފް މާރަންދޫ. އިބްރާހީމް ވިޝާހް، މަލަކް ފާފް ނިލަންދޫ. މަރިޔަމް މަލީހާ، ކެވެލި ދާލު ކުޑަހުވަދޫ. މުޙައްމަދު ޒުބައިރު އަޙްމަދު، ވެލަވަރު ހާ ދާލު ކުޅުދުއްފުށި. ސައިފުއްލާ އިދްރީސް، މާޒް ހާ އަލިފް އުލިގަން. ސާމިޙް ޢަބްދުލް މަންނާން، ހެޕީ ގާޑަން ފާފު ބިލެއްދޫ. ޝަޔަން ޢަލީ، ނީމް ސީނު ހިތަދޫ. ޑިސްޓިންކްޝަން އެވޯޑާއެކު މާސްޓާ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ދެން މި ދަންނަވާލަނީ، ޑިސްޓިންކްޝަން އެވޯޑާއެކު މާސްޓާ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަރިވަރުގެ ނަން. އިސްމާއިލް ނާޝިއު ނާސިރް، ސިރިޔާޒްގެ ގާފަލިފް ވިލިނގިލި. ޑިސްޓިންކްޝަން އެވޯޑާއެކު މާސްޓާ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ކޯސް ނިންމާ ސަނަދު ހާސިލުކުރި ދަރިވަރަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ މޭޔަރ. ދެން މި ދަންނަވާލަނީ މާސްޓާ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ކޯސް ނިންމާ މި ރަސްމިއްޔާތުގަ ދަސްވެނިވެ ސަނަދު ހާސިލުކުރާ އިތުރު ދަސްވެނީންގެ ނަންތައް. މި ދަސްވެނީންނަށް ސަނަދުތައް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ވައިސް ރެކްޓާ ޝޭޚް މުޙައްމަދު ސިނާނުގެ އަރިހުން. ޝޭޚް މުޙައްމަދު ސިނާން. މާފުކުރައްވާ، ޑެޕިއުޓީ ވައިސް ރެކްޓާ ޝޭޚް މުޙައްމަދު ސިނާން. މާސްޓާ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން. އަފްރާހް އަލީ ޝަރީފް، އަތަގަސްދޮށުގެ ފާފް ފީއަލި. އައިޝަތު މުނީރު، ލުނބޯ ގަސްދަނޑުގެ ދާލު ކުޑަހުވަދޫ. އަލީ ނަސީރު، މޫނިމާ ގަސްދޮށުގެ ސީނު ފޭދޫ. އަލީ ޔާމީން، އީގަލް، ޝަވިޔަނި މިލަންދޫ. އާމިނަތު އަދީބާ، ސޯސަން ވިލާ، ތާ އޮމަދޫ. އާމިނަތު އިނާޝާ، މުރިނގު، ގާފަލިފް ކޮލަމާފުށި. ފާތުމަތު ނަފާޝާ ޢަބްދުﷲ، އޮށަނި މާގެ ޏަވިޔަނި ފުވައްމުލައް. ފާތުމަތު ޝަޒްރާ ނަޖީބް، ނޫރާނީ ހައުސް، ގާފްދާލް ނަޑެއްލާ. ފާތުމަތު މަލާހާ ޝުޖާޢު، މީމް އަލިފް ޕައިންސް، ކާފް މާލެ. ޙަސަން ޢަބްދުލް ލަތީފް، ބިލިމަގު މާގެ ހާދާލް ނޭކުރެންދޫ. ޙައްވާ ސަމްވީލާ، ހީރާ، ރާ ހުޅުދުއްފާރު. ޙައްވާ ޒުހުދާ އިބްރާހީމް، ހަނަފަސްގެ ޏަވިޔަނި ފުވައްމުލައް. ޚަދީޖާ ޙަސަން، ރީތި ވިލެޖް، ކާފް ތުލުސްދޫ. މުޙައްމަދު އާމިރު ނީލް ވިލާ، ރ. ކިނޮޅަސް. ނަބީލް އިބްރާހީމް އަޒުމް، ޏަވިޔަނި ފުވައްމުލައް. ޒުހުދާ އިބްރާހީމް އަލިމަސްގެ، ސީނު ހިތަދޫ. މާސްޓަރ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ކޯސް ނިންމާ ސަނަދު ހާސިލުކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ، ޑެޕިއުޓީ ވައިސް ރެކްޓަރ. ދެން މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް ބިޒްނަސް އެންޑް ކޮމްޕިއުޓަރ ސައިންސް އިން ހިންގި މާސްޓަރ އޮފް ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަން ކޯހާއި، ފެކަލްޓީ އޮފް އާޓްސް އެންޑް އެޑިއުކޭޝަން އިން ހިންގި މާސްޓަރ އޮފް އެޑިއުކޭޝަން މެނޭޖްމަންޓް އަދި މާސްޓަރ އޮފް އިންކްލޫސިވް އެޑިއުކޭޝަން ކޯސް ފުރިހަމަކޮށް ދަސްވެނިވާ ދަސްވެނީންގެ ނަންތައް. މި ދަސްވެނީންނަށް ސަނަދުތައް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ރެކްޓަރ އަޙްމަދު ނަފީސްގެ އަރިހުން. ރެކްޓަރ އަޙްމަދު ނަފީސް. އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ ޑިސްޓިންޝަން އެވޯޑާއެކު މާސްޓަރ އޮފް ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަން ކޯސް ނިންމާ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. އައިޝަތު ރިފާ ބަރަބޯމާގެ، ލާމު ގަން. ޙައްވާ ނޫރާ ޢަބްދުލް ޢަޒީޒް މަޤްޞަދު، ޏަވިޔަނި ފުވައްމުލައް. ޑިސްޓިންޝަން އެވޯޑާއެކު މާސްޓަރ އޮފް ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަން ކޯސް ނިންމާ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. މާސްޓަރ އޮފް ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަން، އައިޝަތު ނަބީލާ މަޤްޞަދު، ޏަވިޔަނި ފުވައްމުލައް. މަރިޔަމް އާދިލާ ސަނީ މަންޒިލް، ޏަވިޔަނި ފުވައްމުލައް. މާސްޓަރ އޮފް ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަން ކޯސް ނިންމާ ސަނަދު ހާސިލުކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ދެން މި ދަންނަވާލަނީ މާސްޓަރ އޮފް އެޑިއުކޭޝަން މެނޭޖްމަންޓް ކޯސް ނިންމާ ސަނަދު ހާސިލުކުރާ ދަސްވެނީންގެ ނަންތައް. ފާތިމަތު ޝެހެނާޒް، މީމު މުންތަޒާ، ކާފް މާލެ. ސަލްމާ ޒުހައިރު، އިރުދޭ މާގެ، ސީނު މަރަދޫ. މާސްޓަރ އޮފް އެޑިއުކޭޝަނަލް މެނޭޖްމަންޓް ކޯސް ނިންމާ ސަނަދު ހާސިލުކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ދެން މި ދަންނަވާލަނީ ޑިސްޓިންކްޝަން އެވޯޑާއެކު މާސްޓާ އޮފް އިންކްލޫސިވް އެޑިއުކޭޝަން ކޯސް ނިންމާ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. އަލް އާޚިރާ ޔޫސުފް މުނާ، ރ. ހުޅުދުއްފާރު. ޙައްވާ ޒުލްފާ، ދަފްތަރު ނަންބަރު RS 6408، ކ. މާލެ. ޝަބާނާ ޢަބްދުއްރަޙްމާން، ވެލި، ސީ. މީދޫ. ޑިސްޓިންކްޝަން އެވޯޑާއެކު މާސްޓާ އޮފް އިންކްލޫސިވް އެޑިއުކޭޝަން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ދެން މި ދަންނަވާލަނީ ޑިސްޓިންކްޝަން އެވޯޑާއެކު މާސްޓާ އޮފް އެޑިއުކޭޝަން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. ޙައްވާ އިނާޔާ، ސީ.އާރް. ހއ. ވަށަފަރު. ރިފާ ޤާސިމް، ފިނިހިޔާގެ، ތ. ކަނޑޫދޫ. ރުނާ ރާމިޒް، މީޒާން، އދ. މަހިބަދޫ. ޑިސްޓިންކްޝަން އެވޯޑާއެކު މާސްޓާ އޮފް އެޑިއުކޭޝަން ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. މާސްޓާ އޮފް އެޑިއުކޭޝަން، އައިޝަތު ދީނާ، ބޮންތި، ކ. ދިއްފުށި. އައިޝަތު ސަމްހާ ޝަރީފް، އަރުތަ، ޏަވިޔަނި ފުވައްމުލައް. އާއިޝަތު ސަޒްމީލާ، ލޭޑީ މޫން، ކ. ދިއްފުށި. މާސްޓާ އޮފް އެޑިއުކޭޝަން ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ރެކްޓަރ. ފެކަލްޓީ އޮފް އާޓްސް އެންޑް އެޑިއުކޭޝަން އިން ހިންގި މާސްޓާ އޮފް އެޑިއުކޭޝަން ކޯހުގެ ދަސްވެނީންގެ ތެރެއިން ބާކީ ތިބި ދަސްވެނީންނަށް އަދި ފެކަލްޓީ އޮފް ލޯ އެންޑް އިސްލާމިކް ސްޓަޑީޒް އިން ހިންގި މާސްޓާ އޮފް ޓީޗިން އިސްލާމް ކޯސް ނިންމާ މި ރަސްމިއްޔާތުގަ ދަސްވެނިވެ ސަނަދު ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް އިޢުލާންކޮށްދެއްވާނީ ފެކަލްޓީ އޮފް ލޯ އެންޑް އިސްލާމިކް ސްޓަޑީޒްގެ ޑީން ޝުހުދާ ނަސީރު. ޝުހުދާ ނަސީރު. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް އާޓްސް އެންޑް އެޑިއުކޭޝަންއިން ހިންގި މާސްޓާ އޮފް އެޑިއުކޭޝަން އަދި ފެކަލްޓީ އޮފް ލޯ އެންޑް އިސްލާމިކް ސްޓަޑީޒްއިން ހިންގި މާސްޓާ އޮފް ޓީޗިން އިސްލާމް ކޯސް ނިންމާ މި ރަސްމިއްޔާތުގަ ދަސްވެނިވެ ސަނަދު ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. މި ދަސްވެނީންނަށް ސަނަދުތައް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ވައިސް ރެކްޓާ ހުސެން ސައީދްގެ އަރިހުން. ވައިސް ރެކްޓާ ހުސެން ސައީދް. އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް އާޓްސް އެންޑް އެޑިއުކޭޝަންއިން ހިންގި މާސްޓާ އޮފް އެޑިއުކޭޝަން ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. އާއިޝަތު ޝިފްނީ ރަފީއު، ދިލާވަރުގެ، ގާފް ދާލް ތިނަދޫ. އާއިޝަތު ޒީޝާން އިބްރާހީމް، ޖަނަވަރީގެ، މީމް މުލި. ދީމާ ޢަބްދުލް ޙަމީދު، މޫން ވޯކް، ޏަވިޔަނި ފުވައްމުލައް. ރިފާ، އެސްޓަން ވިލާ، ށަވިޔަނި ފޭދޫ. ޚަދީޖާ އަޙްމަދު، ބީޗް ވިލާ، ޏަވިޔަނި ފުވައްމުލައް. ޚަދީޖާ ޢަބްދުﷲ، ކަޝްމީރު، ތާ ކިނބިދޫ. ޝިފްޒާ ނަޖީބް، ނޫރާނީ ހައުސް، ގާފް ދާލް ނަޑެއްލާ. މާސްޓާ އޮފް އެޑިއުކޭޝަން ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ދެން މި ދަންނަވާލަނީ ޑިސްޓިންކްޝަން އެވޯޑާއެކު މާސްޓާ އޮފް ޓީޗިން އިސްލާމް ކޯސް ނިންމާ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. ޢަބްދުﷲ ޢަބްދުލް ޙަކީމް، އާޒާން ޕެލަސް، ޅަވިޔަނި ނާފަރު. އާއިޝަތު ޙަބީބް، ސާދާ މަންޒިލް، ގާފް އަލިފް ދެއްވަދޫ. އާއިޝަތު އިލްމާ، ބްލޫ މަންޒިލް، ޏަވިޔަނި ފުވައްމުލައް. ޢަލީ ޢަބްދުﷲ، އަލިވާގެ، ގާފް އަލިފް، ދާންދޫ. އާމިނަތު އިޙުސާނާ، ހެންވޭރު ބޮނޑިބަތްގެ، މާލެ. ޙަސަން ޞަބާޙް، ގުލްޝަނީގެ، އަލިފް ދާލް، މަހިބަދޫ. ޙައްވާ ޒިޔާދާ، ދޯދިލް، ރާ ރަސްގެތީމް. ހުޝާމް އިބްރާހީމް، ހިޔާވަހި، ބާ ފުޅަދޫ. ޚުޒައިމަތު ޢަބްދުﷲ، އިތާ، ގާފް ދާލް، ތިނަދޫ. ޑިސްޓިންކްޝަން އެވޯޑާއެކު މާސްޓާ އޮފް ޓީޗިން އިސްލާމް ކޯސް ނިންމާ، ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ވައިސް ރެކްޓާ ޙުސެން ސައީދު. ދެން މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް ލޯ އެންޑް އިސްލާމިކް ސްޓަޑީޒް އިން ހިންގި މާސްޓާ އޮފް ޓީޗިން އިސްލާމް ކޯހުން ދަސްވެނިވެ ސަނަދު ހާސިލްކުރާ އިތުރު ދަސްވެނީންގެ ނަންތައް. މި ދަސްވެނީންނަށް ސަނަދުތައް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ މި ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން، ޞިއްޙަތާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމްގެ އަރިހުން. އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. ދެން މި ދަންނަވާލަނީ ޑިސްޓިންކްޝަން އެވޯޑާއެކު މާސްޓާ އޮފް ޓީޗިން އިސްލާމް ކޯސް ނިންމާ، ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. މަރިޔަމް ޢަބްދުއްރަޙްމާން، ރޯޒީ ވިލާ، ގާފް އަލިފް، ދާންދޫ. މަރިޔަމް ސައީދާ، ސާވަން، ޏަވިޔަނި ފުވައްމުލައް. މުޙައްމަދު އިޙުސާން، ނޫވިލް، ރ. ކިނޮޅަސް. މުޙައްމަދު ޒާހިރު، ހީނާއާގެ، ހ. ވަށަފަރު. ނަޒީހަތު ޢަބްދުﷲ ޙަސަން، ރެއިންބޯ، ގ.ދ. ތިނަދޫ. ރިޒްލާ ޢަބްދުލް ޙައްޔު، ނީލްވިލާ، ފ. ބިލެއްދޫ. ރުޤިއްޔާ މަޖްނާ، މީނާޒް، ތ. ވިލުފުށި. ޝާފިޔަތު މުޙައްމަދު ވަޙީދު، މީނާޒް، ހ. ވަށަފަރު. ޝަމާ ސުޢޫދު، މޯނިން، ގ.ދ. ތިނަދޫ. ޑިސްޓިންކްޝަން އެވޯޑާއެކު މާސްޓާ އޮފް ޓީޗިން އިސްލާމް ކޯސް ނިންމާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ދެން މި ދަންނަވާލަނީ މާސްޓާ އޮފް ޓީޗިން އިސްލާމް ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. އަޙްމަދު ރިޔާޒް، ފޭރުމާގެ، ހ. އުތީމް. އައިޝަތު އާދަމް، އުދަބާނި، ގ.ދ. ތިނަދޫ. އައިޝަތު އިބްރާހީމް، ފިނިފެން ޖަނބުގެ، ހ.ދ. ކުޅުދުއްފުށި. އާމިނަތު ސަމީނާ، ޕެންޒީމާގެ، އަ.އ. މާޅޮސް. ފާތިމަތު ނާޒިމާ، ބޮނޑުރާގެ، ގާފް ދާލް، ގައްދޫ. ޚަދީޖާ ޢަލީ، ބްލޫ ސީ، ހާ ދާލް، ކުޅުދުއްފުށި. މަދީހާ އަޙްމަދު، ޝަބްނަމްގެ، ޏަވިޔަނި ފުވައްމުލައް. މަރިޔަމް ފަރީޒާދު، ޝަބްނަމީގެ، ސީން މަރަދޫ. މުޙައްމަދު ޢަލީ، ދޮންބަގީޗާގެ، ޏަވިޔަނި ފުވައްމުލައް. މާސްޓާ އޮފް ޓީޗިން އިސްލާމް ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރި ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ. ޝުކުރިއްޔާ ޝުހުދާ ނަސީރު. މި ރަސްމިއްޔާތުގަ ދަސްވެނިވި ހުރިހާ ދަސްވެނީންނަށް ތަހުނިޔާއާ މުބާރިކްބާދީ ހިތުގެ އެންމެ ފުންމިނުން ދަންނަވަން. މާލެ ފިޔަވާ އެހެން ރަށެއްގަ މައިމަރުކަޒު ގާއިމްކޮށް، ހިންގާ ހަމައެކަނި ކޮލެޖް ކަމަށްވާ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖް އެ ރަށަކަށް ނިސްބަތްވާ ފުވައްމުލައް ސިޓީއަކީ ޢިލްމު އުނގެނުމާ ޢިލްމު ފޯރުކޮށްދިނުމުގަ ނަމޫނާ ރަށެއް. އެންމެ ގިނަ ޙާފިޒުން އެރަށަކަށް ނިސްބަތްވާ ފުވައްމުލަކުގަ މިފަދަ ފަޚުރުވެރި ތަރުބަވީ މުއައްސަސާއެއް ކާމިޔާބު ކަމާއެކު ހިނގަމުން ދާކަމީ މިދެންނެވި ބަހުގެ އަލިގަދަ ހެއްކެއް. މިހާ ހިސާބުން މި ގެނެސްދެނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖާ ބެހޭ ގޮތުން ގެނެސްދޭ ޚާއްޞަ ވީޑިއޯ ރިޕޯޓެއް. މާކަނޑުގެ ބިޔަ ރާޅުތެރޭގަ އެކަހެރިކޮށް އޮންނަ ޏަވިޔަނި އަތޮޅަކީ، ދިވެހިރާއްޖޭގަ އުފެދިފައިވާ އަތޮޅުތަކުގެ ތެރެއިން އެންމެ ރަށެއްގެ މައްޗަށް އެކުލެވިގެންވާ ހަމައެކަނި އަތޮޅު. މި އަތޮޅުގަ އޮންނަ ފުވައްމުލަކަކީ ޢިލްމުގެ މައިދާނުގަ މުއްސަނދި ތާރީޚެއް ލިބިގެންވާ ރަށެއް. ރަށުގެ އެނގެން އޮތް ތާރީޚު ހެކިދެނީ ފުވައްމުލަކަކީ ޢިލްމުވެރިން އުފެދި، އެކި ފެންވަރުގަ ޢިލްމު ފެތުރުމުގެ މަސައްކަތް ކުރަމުންދިޔަ ރަށެއްކަން. އެދުރުގެތަކާ، މަކުތަބުތަކާ، މިސްކިތްތަކުގެ ދާލަތަކުން ވެސް ތަޢުލީމް ފެތުރުމުގެ މަސައްކަތް އައީ ކުރަމުން. ކުއްޖަކު އުފަންވެ ބަސްމޮށެން ފަށާ ހިސާބުން އެކުއްޖެއްގެ ބެލެނިވެރިން އެންމެ އިސްކަމެއް ދިނީ، އެކުއްޖަކަށް އަލިފްބާޔާ ކީރިތި ޤުރުއާން އުނގަންނައިދީ، ދީނިއްޔާތާ އަސާސީ ތަޢުލީމު އުނގަންނައިދިނުމަށް. މިއަދު މި ދެކޭ ޢިލްމީ ހޭލުންތެރިކަން ބެލެނިވެރިންގެ މެދުގަ އުފެދިގެން އައީ ވޮށުފިލާގަ އެދުރުން ހިންގާލި އިލޮށިން. އެއާއެކު އެދުރުންގެ އަރިހުން ދަރިވަރުވި ކުދިން ބޮޑެތިވެ، ހޭލުންތެރި ޖީލެއް ރަށުގަ އުފެދެން ފެށި. ވޮށުފިލާގަ ހިނގާލި އިލޮށިކޮޅު އޭގެ ފުރިހަމަ ދައުރު އަދާކުރުމަށްފަހު، އާ ޒަމާނަކާ ކުރިމަތިލީ އިންގިލާބީ ބަދަލުތަކަކާއެކު. އެދުރު ދައިތަޔާ އެދުރުބެ އަރިހުން ތަޢުލީމީ ޙަޔާތް ނިންމާލަމުން އައި ފުވައްމުލަކުގެ ދަރިންތައް ތަޢުލީމީ އާ ހަރުފަތަކާ ކުރިމަތިލާން ޖެހުނީ 1945 ވަނަ އަހަރު. އެ އަހަރަކީ ފުވައްމުލަކުގަ ފުރަތަމަ ފަހަރަށް މަދަރުސާތައް ބިނާކޮށް، ރަށުގެ ރައްޔިތުންނަށް ރަސްމީ ސިފައެއްގަ ތަޢުލީމް ފޯރުކޮށްދޭން ފެށުނު އަހަރު. އެ ދުވަސްވަރު ރާއްޖޭގެ ދެކުނުގަ ހިނގާދިޔަ ސިޔާސީ ގަޑުބަޑެއްގެ ތެރޭގަ ފުވައްމުލަކުގަ އޭރު ބިނާކޮށްފަވާ މަދަރުސާތަކަށް ވެސް ގެއްލުންތަކެއް ދީ، ދުވަސްކޮޅަކަށް ކިޔެވުން މެދުކަނޑާލަން ޖެހުނު. ނަމަވެސް، އޭރު ރަށުގެ ހިންގުންތެރިން ޙިކްމަތު ޢަމަލީ އިސްކުރައްވާ، ފުވައްމުލަކު އަތޮޅުގެ ގޯތިތެރޭގަ ހުރި ކުރުދުމާގޭގަ ކިޔަވައިދިނުމުގެ މަސައްކަތް އަލުން ފެށި. ނަމަވެސް، ކުރުދުމާގޭގެ ޖާގައިގެ ދަތިކަން ބޮޑުވާން ފެށުމުން، އަތޮޅުގެ ގޯތިތެރޭގަ ތިރި ފާރުބުރިއެއް ރާނާ، އޭގެ މަތިން މެއްލަ ޖަހާ ފަނުން ހިޔާކޮށް މަދަރުސާއެއް ގޮތަށް ހިންގަން ފެށި. އެ މަދަރުސާގެ ނާޒިރެއްގެ ގޮތުންނާ މުދައްރިސެއްގެ ގޮތުން މަސައްކަތް ކުރެއްވުމަށް ވަޑައިގެންނެވީ ދާރުލް އިޤާމާގެ ފަޚުރުވެރި ދަރިވަރު ފުވައްމުލަކު މާލެގަން ހުވަނދަގޭ އަޙްމަދު ވަޙީދު. މިއީ ފުވައްމުލަކުގެ ތާރީޚުގަ ރަން އަކުރުން ފަވާލެވޭ ޢިލްމީ ދައުރަކަށްވި. އަޙްމަދު ވަޙީދު ވެގެންދިޔައީ ފުވައްމުލައް މިއަދު މިދެކޭ ޒަމާނީ ތަޢުލީމް ފުވައްމުލަކަށް ތަޢާރަފްކޮށްދެއްވި ބާނީ ކަމަށް. 13 ހާހަށްވުރެ ބޮޑު އާބާދީއެއް ދިރިއުޅެމުން އަންނަ ފުވައްމުލަކުގަ ސާނަވީ ތަޢުލީމާ މަތީ ސާނަވީ ތަޢުލީމު ނިންމާ ކުދިންގެ އަދަދު ވޭތުވެދިޔަ މުއްދަތުގަ އައީ އިތުރުވަމުން. ވަޒީފާގެ ބާޒާރަށް ނުކުންނާނެ އާބާދީ ވެސް އައީ އިތުރުވަމުން. ނަމަވެސް، ފުވައްމުލަކުގެ ފަސްގަނޑުގަ މަތީ ތަޢުލީމުގެ ފުރުޞަތު ނެތުމުން، ތަނަވަސް ޢާއިލާތަކުގެ ދަރިންނަށް މެނުވީ މަތީ ތަޢުލީމު ހޯދުމަކީ ބޮޑު ގޮންޖެހުމަކަށްވި. ފުވައްމުލަކުގެ ޢާއިލާތަކަށް ކުރިމަތިލާން ޖެހުނު މި ހިތްދަތި ޙާލަތު ނިމުމަކަށް ގެނެވުމުގެ ވިސްނުން ނެރުއްވާ، ރަށުގަ ތިބެގެން މަތީ ތަޢުލީމު ޙާޞިލުކުރުމުގެ ފުރުޞަތު ފަހިކޮށްދެއްވީ، ފުވައްމުލަކުގަ ޒަމާނީ ތަޢުލީމުގެ ފެށުން ކަމުގަވާ ފުވައްމުލަކު އަތޮޅު މަދަރުސާގެ ނާޒިރު، ފުވައްމުލަކު މާލެގަން ހުވަނދަގޭ އަޙްމަދު ވަޙީދުގެ ހުރި ހަމައެކަނި ދަރިކަލުން، ފުވައްމުލަކު މިސްކިތްމަގު ކެނެރީގެ މުޙައްމަދު ވަޙީދު. ޒިކުރާ އިންސްޓިޓިއުޓްގެ ނަމުގަ 2014 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 24 ވަނަ ދުވަހު ތަޢުލީމް ދޭ މަރުކަޒެއް ރަޖިސްޓްރީ ކުރެއްވި. ފުވައްމުލަކުގެ ތަޢުލީމަށް ޚިދްމަތްކުރެއްވުމަށް 2014 ވަނަ އަހަރު ޒިކުރާ އިންސްޓިޓިއުޓް ހުޅުވުމުގެ ކުރިންވެސް މުޙައްމަދު ވަޙީދު ވަނީ ތަޢުލީމަށް ޚިދްމަތްކުރައްވަން ފައްޓަވާފަ. އެގޮތުން މުޙައްމަދު ވަޙީދުގެ މަސްއޫލުވެރިކަމުގަ 1982 ވަނަ އަހަރު ޖިހާދީ ކިލާސްގެ ނަމުގަ ރަޖިސްޓްރީކޮށްގެން ފުވައްމުލަކު މާދަޑު ސަމާގަ ކިޔަވައިދޭން ފެއްޓެވި. ފަހުން އެ ކިލާސް މަދްރަސަތުލް ޖިހާދުގެ ނަމުގަ ހިންގަވަން ފެއްޓެވި. 1995 ވަނަ އަހަރު މަދްރަސަތުލް ޖިހާދު އާ ޢިމާރާތަކަށް ބަދަލު ކުރެވުނު. އެ ޢިމާރާތުގަ މި މަދަރުސާ ހިންގަމުން ދަނިކޮށް، މުޙައްމަދު ވަޙީދުގެ ބައްޕާފުޅުގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން ޒިކުރާ ސްކޫލްގެ ނަމަށް މަދަރުސާގެ ނަން ބަދަލު ކުރެއްވި. މިއަދުވެސް އެ ސްކޫލް ހިނގަމުން ދިޔުމަކީ މުޙައްމަދު ވަޙީދުގެ ހިތުގަ ފުވައްމުލަކުގެ ތަޢުލީމަށްޓަކާ ޖަހަމުން އަންނަ ވިންދުގެ އަޑުކަން ޔަގީން. ކުރިލާ ހެދެންފެށި ޒިކުރާ ސްކޫލްގެ ތަޢުލީމީ ބަގީޗާ ފުވައްމުލަކުގެ ރައްޔިތުންނަށް އުފާވެރިކަމާ އުއްމީދު ގެނުވައިދޭ ތަނަކަށް ވެގެންދިޔައީ، ޒިކުރާ އިންސްޓިޓިއުޓުން ފުވައްމުލަކުގެ ދަރިން ރަށުގަ ތިބެގެން ތަފާތު ދާއިރާތަކުން މަތީ ތަޢުލީމް ޙާޞިލުކުރުމުގެ ފުރުޞަތު ފަހިކޮށްދޭން ފެށުމުން. 2015 ވަނަ އަހަރު މި އިންސްޓިޓިއުޓުގަ ފުރަތަމަ ފަހަރަށް ކިޔަވައިދޭން ފެށުނު. އެންމެ ފުރަތަމަ ކިޔަވައިދޭން ފެށީ ސެޓްފިކެޓް ލެވެލް 3ގެ އެއް ކޯހާ އަދި 4ގެ ދެ ކޯހެއް. ޖުމްލަ 46 ދަރިވަރުންނާއެކު ފެށި ތަޢުލީމީ ދަތުރު ހަރު ދުވެލީގަ ކުރިއަށް ދިޔުމުގެ ނަތީޖާއަކީ، ޒިކުރާ އިންސްޓިޓިއުޓް 2017 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 7 ވަނަ ދުވަހު ކޮލެޖެއްގެ ދަރަޖައަށް ބަދަލުވުން. އެއާއެކު ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖް ދިވެހިރާއްޖޭގެ ތާރީޚުގެ ތެރޭ ވަދެގެން އައީ، މާލެ ފިޔަވާ އަތޮޅުތެރޭގަ މައި މަރުކަޒު ޤާއިމްކޮށްގެން ހިންގަން ފެށުނު އެންމެ ފުރަތަމަ ކޮލެޖުގެ ލަގަބާއެކު. މިއަދު ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖަކީ ހަމައެކަނި ފުވައްމުލަކުގެ ދަރިން ތަޢުލީމް ޙާޞިލުކުރާ ޢިލްމީ ހިޔާވައްސެއް ނޫން. މި ކޮލެޖަކީ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ތިބި އެތައް ދިވެހި ދަރީންނަށް ތަޢުލީމް ފޯރުކޮށްދޭ ފުވައްމުލައް ފަޚުރުވެރިވާ ބިނާއެއް. ދިވެހިރާއްޖޭގަ މަތީ ތަޢުލީމް ފޯރުކޮށްދޭ އެންމެ ރަނގަޅު މުއައްސަސާއެއް ވުމަށްޓަކާ، ބައިނަލްއަޤްވާމީ މިންގަނޑުތަކާ އެއްފެންވަރުގެ އުފެއްދުންތެރި ވަށާޖެހޭ ފުރިހަމަ ތަޢުލީމެއް ފޯރުކޮށްދިނުމަކީ މި ކޮލެޖުގެ ތަޞައްވުރު. އަދި މި ތަޞައްވުރު ޙާޞިލުކުރުމަށްޓަކާ މައިގަނޑު ދެ މުހިއްމަތެއް ކަނޑައަޅާ، އެ މަގަށް ވާޞިލުވުމަށް ކުރު އަދި ދިގު ރާސްތާ އިސްތިރާޖުތަކެއް އެކަށައެޅި، އެއާ އެއްގޮތަށް ތަރުތީބު މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. ކޮލެޖުގެ ޚިދްމަތް އިތުރަށް ފުޅާކުރުމުގެ ގޮތުން، ފުވައްމުލަކުން ބޭރުގަ ޤާއިމްކުރެވުނު ކޮލެޖުގެ ފުރަތަމަ ކެމްޕަސް އައްޑޫ ސިޓީ ފޭދޫގަ 2018 ވަނަ އަހަރުގެ ފެބްރުއަރީ 1 ވަނަ ދުވަހު އިފްތިތާޙު ކުރެވުނު. އަދި 2021 ވަނަ އަހަރުގެ މާރިޗް މަހުގެ 20 ވަނަ ދުވަހު ކޮލެޖުގެ ދެވަނަ ކެމްޕަސް މާލޭގަ ޤާއިމްކޮށް، މާލޭގަ ދިރިއުޅޭ އެތައް ބަޔަކަށް ކޮލެޖުން ކިޔެވުމުގެ މަގު ފަހިކޮށްދެވުނު. މީގެ އިތުރުން މި ކޮލެޖުގެ ތިންވަނަ ކެމްޕަސް އައްޑޫ ސިޓީ ހިތަދޫގަ 2022 ވަނަ އަހަރު ވަނީ ހުޅުވާފަ. ނަމަވެސް، ކޮވިޑްގެ ޢާލަމީ ވަބާގަ ދިމާވި ދަތި ޙާލުގެ ސަބަބުން އައްޑޫ ސިޓީގެ ދެ ކެމްޕަސް ބަންދު ކުރަން ޖެހުނު ކަމުގަ ވިޔަސް، ފުވައްމުލަކާ މާލޭގެ ކެމްޕަހުގަ މެދުކެނޑުމެއް ނެތި މިހާރުވެސް ކާމިޔާބު ކަމާއެކު އަންނަނީ ކިޔަވައިދެމުން. ކޮލެޖުން ފޯރުކޮށްދޭ ތަޢުލީމަކީ އިތުބާރު ހިފޭ ފެންވަރު ރަނގަޅު ތަޢުލީމަކަށް ހެދުމަށްޓަކާ، ކޮލެޖުގެ ދާރިސުންނާ ކޮލެޖުގެ ހިންގުންތެރިންނަކީ ގާބިލް، ހުނަރުވެރި ތަޢުލީމީ ބަޔަކަށް ހެދުމަށްޓަކާ ކޮލެޖުން އަންނަނީ ވަރަށް ބޮޑު އިސްކަމެއް ދެމުން. އެގޮތުން މިއަދު ކޮލެޖުގަ ކިޔަވައިދެއްވާ ދާރިސުންގެ ތެރޭގަ ޕީއެޗްޑީއާ ހަމަޔަށް ތަޢުލީމް ޙާޞިލް ކުރައްވާފައިވާ ދާރިސުން ތިއްބެވިކަން ފާހަގަކުރަން. ތަފާތު އެކި ދާއިރާތަކުން ގިނަ ކޯސްތަކެއް ރަނގަޅު ނިޒާމެއްގެ ތެރެއިން ހިންގުމަށްޓަކާ ކޮލެޖުގަ ފަސް ފެކަލްޓީއަކާ އެއް ސެންޓަރު ވަނީ އުފައްދާފަ. އެއީ ފެކަލްޓީ އޮފް ބިޒްނަސް އެންޑް ކޮމްޕިއުޓަރ ސްޓަޑީޒް، ފެކަލްޓީ އޮފް އާޓްސް އެންޑް އެޑިއުކޭޝަން، ފެކަލްޓީ އޮފް ލޯ އެންޑް އިސްލާމިކް ސްޓަޑީޒް، ފެކަލްޓީ އޮފް ސައިންސް އެންޑް ހިއުމެނިޓީޒް، ފެކަލްޓީ އޮފް ފައުންޑޭޝަން ސްޓަޑީޒް އަދި ސެންޓަރ ފޯ ޤުރުއާނިކް ސްޓަޑީޒް. މި ފެކަލްޓީތަކާ ސެންޓަރުތަކުގަ ރާއްޖެއަށް ބޭނުންވާ މުހިއްމު އެކި ދާއިރާތަކުން 100އަށްވުރެ ގިނަ ކޯސް ފަރުމާކުރެވި، ދަރިވަރުންނަށް މި ކޯސްތަކުގަ ކިޔެވުމުގެ ފުރުޞަތު ފަހިކޮށްދީފައިވޭ. މީގެ ތެރޭގަ ބިޒްނަސް މެނޭޖްމަންޓް، އޮފީސް މެނޭޖްމަންޓް، ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަން، އެކައުންޓިން އެންޑް ފައިނޭންސް، ބޭންކިން، ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް، ޓޫރިޒަމް އެންޑް ހޮސްޕިޓާލިޓީ، ޖަރނަލިޒަމް އެންޑް މީޑިއާ، ކޮމްޕިއުޓަރ ސައިންސް، ސައިކޮލޮޖީއާ ކައުންސެލިން، ނަރސިން، ފާމަސީ، ޤުރުއާނާ ޢަރަބި، ޝަރީޢާ އެންޑް ލޯ، ކްރިމިނޮލޮޖީ، ޓީޗިން އަދި އެޑިއުކޭޝަނަލް މެނޭޖްމަންޓް ފަދަ ދާއިރާތަކުގެ ކޯސްތައް ހިމެނޭ. ކޯސްތަކުގަ ކިޔަވާ ދަރިވަރުންނަށް އޮންލައިން ލައިބްރަރީގެ ޚިދްމަތާ، ދަރިވަރުންގެ މެދުގަ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ސްޓޫޑެންޓް އެސޯސިއޭޝަނެއް ރަޖިސްޓްރީކޮށް، ރިސާޗް ދާއިރާ ތަރައްޤީ ކުރުމަށްޓަކާ ރިސާޗް ފަންޑެއް ޤާއިމްކޮށް، ދިރާސީ ކަރުދާސް ހުށަހެޅުމުގެ ފުރުޞަތުތައް ދަނީ ފަހިކޮށްދެމުން. މި މަސައްކަތުގެ ތެރެއިން ފުރުޞަތު ތަނަވަސްކޮށްދިނުމުގެ ގޮތުން، މިއަހަރުގެ ޖެނުއަރީ މަހުގެ 28ން 29އަށް މި ކޮލެޖުން އިންތިޒާމްކޮށްގެން ފުވައްމުލަކުގަ ބޭއްވުނު އިންޓަރނޭޝަނަލް ކޮންފަރެންސް އޮން ޓެކްނޮލޮޖީ، ހިއުމެނިޓީޒް އެންޑް މެނޭޖްމަންޓް ކޮންފަރެންސް ފާހަގަކޮށްލަން. މީގެ އިތުރުން މި ކޮލެޖުގެ ދަރިވަރުންނަށް އިތުރު ފުރުޞަތުތައް ހޯދައިދިނުމަށާ، ކޮލެޖަކީ އިތުބާރު ލިބިގެންވާ ތަނަކަށް ހެދުމުގެ މަޤްޞަދުގަ، ބައިނަލްއަޤްވާމީ ކޮލެޖްތަކާ ޔުނިވަރސިޓީތަކާއެކު ފަހުމްނާމާތައް ހަދާ، އެފަރާތްތަކާ ގުޅިގެން އަންނަނީ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަމުން. އެގޮތުން މެލޭޝިޔާގެ ޔުނިވަރސިޓީ ޓެކްނޮލޮޖީ މާރާ، ޔޫއައިޓީއެމްއާ، މެލޭޝިޔާގެ ޓޭލަރސް ޔުނިވަރސިޓީއާ، ތައިލެންޑްގެ ރަންގްސިޓް ޔުނިވަރސިޓީއާއެކު ހަދާފައިވާ ފަހުމްނާމާތައް ފާހަގަކޮށްލަން. މި ފަހުމްނާމާގެ ސަބަބުން ރިސާޗް ދާއިރާއިންނާ ދަރިވަރުންގެ ހުނަރާ ކިޔެވުމުގެ ތަޖުރިބާ ބަދަލުކުރުމާ އުނގެނުމުގެ ފެންވަރު މަތިކުރުމުގެ ފުރުޞަތު ފަހިވެގެންދާނެ. މީގެ އިތުރުން އޭޝިއާ ޕެސިފިކް ކޮލިޓީ ނެޓްވޯކް، އޭޕީކިއުއެންގެ މެމްބަރުކަން މިއަހަރު މި ކޮލެޖަށް ލިބިގެން ދިޔުމަކީ، ކޮލެޖުން ފޯރުކޮށްދޭ ތަޢުލީމާ ކޮލެޖުގެ ހިންގުމުގެ ނިޒާމް ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ބަލައިގަންނަ ކަމުގެ އަލިގަދަ ހެއްކެއް. މީގެ އިތުރުން ފުވައްމުލަކުގެ ތަރައްޤީއަށް އެހީވުމަށް ސެންޓަރ ފޯ ފުވައްމުލައް ސްޓަޑީޒްގެ ނަމުގަ ވަކި ސެންޓަރެއް އަންނަނީ ހިންގަމުން. މިއީ ފުވައްމުލަކުގެ ރައްޔިތުންގެ މެދުގަ ދީނީ ހޭލުންތެރިކަން އިތުރުކޮށްދީ، އިޖްތިމާޢީ ރޮނގުންނާ އިޤްތިޞާދީ ރޮނގުން ރަށަށް ކުރިއެރުން ގެނެސްދިނުމަށް ބޭނުންވާ ދިރާސާތައް ފުޅާ ދާއިރާއެއްގަ ހަދާ، ފުވައްމުލައް ސިޓީ ކައުންސިލާ ގުޅިގެން މަސައްކަތް ކުރަމުން އަންނަ ސެންޓަރެއް. ފާއިތުވި 10 އަހަރު ދުވަހުގެ ތެރޭގަ ތަފާތު އެކި ދާއިރާތަކުން 4848 ދަރިވަރުން މި ކޮލެޖުން ދަސްވެނިވެފައިވާކަން ފާހަގަކުރަނީ ފަޚުރުވެރިކަމާއެކު. އުއްމީދަކީ ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖް މަރުކާޔަކަށްވެ، ރައްޔިތުން އިތުބާރުކުރާ ޢިލްމީ ފަނާރަކަށްވުން. އަދި މި ކޮލެޖުގެ ސަބަބުން ފުވައްމުލައް ޢިލްމީ ހަބަކަށްވެ، ފުވައްމުލަކަށާ މުޅި ރާއްޖެއަށް ކުރިއެރުން ލިބިގެން ދިޔުން. ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖުގެ ބާނީ އަދި މަސްއޫލުވެރިޔާ، ޏަވިޔަނި ފުވައްމުލަކު މިސްކިތްމަގު ކެނެރީގެ މުޙައްމަދު ވަޙީދު ދެކެވަޑައިގަންނަވަން ބޭނުންވެވަޑައިގެންނެވި ހުނަރުވެރި ޢިލްމީ ތަޢުލީމީ ޖީލު ފުވައްމުލަކަށް އަދި މުޅި ރާއްޖެއިން ފެނިގެން ދިޔުން. ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖުގެ ޢިލްމީ ދަންމަރުން މުޅި ރާއްޖެ ހުޅުދާންވެފައިވާ ޒަމާނެއް ދައްކަވާށި. އަދި ކޮލެޖުގެ އިސްވާރުންގެ މަސައްކަތުގަ ބަރަކާތްލައްވާ، ކޮލެޖަށް މަތީ އަރުތަތައް މިންވަރު ކުރައްވާށި. އާމީން. ޝުކުރިއްޔާ. މިރޭ ތިޔަ ދަސްވެނީންގެ މޫނުމަތިން ފެންނަ އުފާވެރިކަން ބުނެދެނީ، އިއްޔެ ތިޔަ ދަރިވަރުން ފެށި ތަޢުލީމީ ދަތުރު ކާމިޔާބު ކަމާއެކު ނިންމާލެވުމުން ކުރެވޭ ފޮނި އިހުސާސް. މި ފޮނި އިހުސާސްތަކާއެކު އިތުރު އުފާވެރިކަމެއް ހާސިލްކުރާނެ ދަސްވެނީންތަކެއް މި މާލަމުގަ އެބަތިބި. އެއީ ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖުން ހިންގުނު ތަފާތު ކޯސްތަކުން މަތީ އަރުތަ ހާސިލްކޮށް، އެވޯޑް ހާސިލްކުރާ ދަސްވެނީން. އެވޯޑް ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް އިޢުލާންކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ޑިރެކްޓަރ ޖެނެރަލް އާއިޝަތު ޝަޒްނާގެ އަރިހުން. އާއިޝަތު ޝަޒްނާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މާސްޓާ ޑިގްރީ ކޯސްތަކުން ދަސްވެނިވި ދަސްވެނީންނަށް މިރޭ ސަނަދު ދެވިގެން ދިޔައިރު، އޭގެ ތެރެއިން ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒާއެކު ސަނަދު ލިބޭ ދަސްވެނީންގެ ނަންތައް ފާހަގަކުރެވިގެން ދިޔަ. ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒަކީ ބެޗްލަރ ޑިގްރީން ފެށިގެން މަތީ ލެވެލްތަކުގެ ކޯސްތަކުން އެއްވެސް މާއްދާއަކުން ފެއިލް ނުވެ، ގްރޭޑް ޕޮއިންޓް އެވްރެޖް 3.0 ނުވަތަ އެއަށްވުރެ މަތިން ހާސިލުކުރާ ދަރިވަރުންނަށް ދެވޭ އެވޯޑެއް. 2024 ވަނަ އަހަރުގެ ޖުލައި މަހުން ފެށިގެން، 2025 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ ނިޔަލަށް ހިންގުނު ކޯސްތަކުން ދަސްވެނިވި ދަރިވަރުންގެ ތެރެއިން މި އެވޯޑް ލިބޭ ދަރިވަރުންގެ ނަންތައް ދަސްވެނިވުމުގެ އަތްމަތީ ފޮތުގައި ބަޔާންކުރެވިފައިވާނެ. މި ހުރިހާ ދަސްވެނީންނަށް ތަހުނިޔާއާ މުބާރިކްބާދީ ދަންނަވަން. މިހާރު އަޅުގަނޑު މި ދަންނަވާލަނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ބުކް ޕްރައިޒް ލިބުނު ދަސްވެނީންގެ ތެރެއިން އެންމެ މަތީ ގްރޭޑް ޕޮއިންޓް އެވްރެޖް ލިބުމާއެކު، އެކި ކޯސްތަކުން އެއްވަނަ ހޯދާ ޗެއާމަންސް އެވޯޑް ހާސިލުކުރާ ދަސްވެނީންގެ ނަންތައް. މި އެވޯޑްގައި ހިމެނެނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ މެޑަލާއި ސެޓްފިކެޓް. އަދި މީގެ އިތުރުން މި އެވޯޑް ލިބޭ ދަސްވެނީންނަށް ފުވައްމުލަކު ސިޓީ ކައުންސިލްގެ ފަރާތުން ހުށަހަޅާ ހަނދާނީ ފިލާވެސް ލިބިގެންދާނެ. މި އެވޯޑް ހަވާލުކޮށްދެއްވުން އެދި، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ވައިސް ޗެއާމަން ޝައްފާން ވަހީދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝައްފާން ވަހީދު. މާސްޓާ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ކޯހުން އެއްވަނަ، އިބްރާހީމް ވިޝާހް، މަލަކު، ފާފް ނިލަންދޫ. މާސްޓާ އޮފް އިންކްލޫސިވް އެޑިއުކޭޝަން ކޯހުން އެއްވަނަ، އަލް އާޚިރާ ޔޫސުފް، މުނާ، ރާ ހުޅުދުއްފާރު. މާސްޓާ އޮފް ޕަބްލިކް އެޑްމިނިސްޓްރޭޝަން ކޯހުން އެއްވަނަ، އާއިޝަތު ރިފާ، ބަރަބޯމާގެ، ލާމު ގަން. މާސްޓާ އޮފް ޓީޗިން އިސްލާމް ކޯހުން އެއްވަނަ، މުޙައްމަދު އިޙްސާން ނޫވިލު، ރ. ކިނޮޅަސް. މާސްޓާ އޮފް އެޑިއުކޭޝަން ކޯހުން އެއްވަނަ، ރުނާ ރާމިޒް މީޒާން، އދ. މަހިބަދޫ. މާސްޓާ އޮފް އެޑިއުކޭޝަން ކޯހުން އެއްވަނަ، ޙައްވާ އިނާޔާ ސިޔާރު، ހއ. ވަށަފަރު. ޝުކުރިއްޔާ ވައިސް ޗެއާމަން. ޗެއާމަންސް އެވޯޑް ހާސިލުކުރި ހުރިހާ ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. އަޅުގަނޑު ދެން އިޢުލާން ކުރާނީ ހުވަނދެގެ ވަޙީދު ހަނދާނީ އެވޯޑް ލިބޭ ދަރިވަރުގެ ނަން. ހުވަނދެގެ ވަޙީދު ހަނދާނީ އެވޯޑަކީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުން ހިންގުނު މާސްޓާ ލެވެލް ކޯސްތަކުން އެއްވަނަ ހޯދި ދަސްވެނީންގެ ތެރެއިން އެންމެ މަތީ ގްރޭޑް ޕޮއިންޓް އެވްރެޖް ހޯދާ ދަރިވަރަށް ދެވޭ އެވޯޑެއް. މި އެވޯޑްގަ ހިމެނެނީ ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުން ދޭ ހަނދާނީ ފިލަޔާ ފައިސާގެ އިނާމާއި ސެޓްފިކެޓް. އަދި މީގެ އިތުރުން މި އެވޯޑް ލިބޭ ދަރިވަރަށް ފުވައްމުލަކު ސިޓީ ކައުންސިލްގެ ފަރާތުން ހުށަހަޅާ ހަނދާނީ ފިލާ ލިބިގެންދާނެ. މި އެވޯޑް ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ސިއްހަތާ ބެހޭ ވަޒީރު، އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމްގެ އަރިހުން. އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. މާސްޓަރ ޑިގްރީ ކޯސްތަކުން އެންމެ މަތީ ގްރޭޑް އެވްރެޖް ޕޮއިންޓް ހޯދާ ހުވަނދެގޭ ވަޙީދު ހަނދާނީ އެވޯޑް މިފަހަރު ހާސިލުކުރާ ދަރިވަރަކީ، މާސްޓަރ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ކޯހުން އެއްވަނަ ހޯދި ދަރިވަރު، އިބްރާހީމް ވިޝާހް މަލަކު، ފ. ނިލަންދޫ. ހުންދަގޭ ވަހީދު ހަނދާނީ އެވޯޑް ހާސިލުކުރި ދަރިވަރަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. ޝުކުރިއްޔާ އާއިޝަތު ޝަޒްނާ. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ޝަރަފްވެރި މެހްމާންގެ ވާހަކަފުޅު ދެއްކެވުން. ހާޒިރީނާ މުޚާޠަބް ކުރައްވާ ވާހަކަފުޅު ދައްކަވާދެއްވުން އެދި ޝަރަފްވެރި މެހްމާން، ޞިއްޙަތާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. ޒިކްރާ ކޮލެޖްގެ ޗެއާމަން މުޙައްމަދު ވަޙީދު، ރެކްޓަރ މުޙައްމަދު ނަފީސް، ކޮލެޖުގެ ގަވަނިން ބޯޑުގެ އެންމެހާ ޢިއްޒަތްތެރި މެމްބަރުން، ފުވައްމުލަކު ތަމްސީލް ކުރައްވާ ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ފުވައްމުލަކުގެ މޭޔަރ، އަދި މިރޭ އެބަޔަކަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ މިރޭގެ ފަޚުރުވެރި ދަސްވެނިން، އެ ދަސްވެނިންގެ ބެލެނިވެރިން، އެ ދަސްވެނިންނަށް ތަޢުލީމު އުގަންނައިދެއްވި އެންމެހާ ލެކްޗަރާއިން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި މަޤާމުގަ ހުއްޓި ހުރެ މިރޭ އަޅުގަނޑަށް ލިބޭ އެންމެ ބޮޑު އުފަލަކީ އަދި ޝަރަފަކީ، މިރޭ ދަސްވެނިވި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާޔާ މުބާރަކްބާދު އަރިސްކުރުން. ތިޔަބޭފުޅުންގެ ތަޢުލީމީ ޙަޔާތުގަ ތިޔަ ކަޑައްތު ކުރެއްވި މުހިއްމު އަނެއް މަރުޙަލާ. ތަޢުލީމުން ދަސްވި އެއްޗަކާ، އުގެނި ދަސްކުރި ޢިލްމަކާ ޙިލްމެއް ބޭނުންކޮށްގެން ޤައުމަށް ޚިދްމަތް ކުރުމަކީ ތިޔަބޭފުޅުންގެ ޢަޒުމަކަށް ހައްދަވަން ވާނެ. މި ތަހުނިޔާއަށް ފަހު އަޅުގަނޑު ދެން އަވަސްވެގަންނަނީ މި ޝަރަފްވެރި މަޤާމް އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ ޒިކުރާ ކޮލެޖުގެ ޗެއާމަންއަށާ، އެ ކޮލެޖުގެ ގަވަނިން ބޯޑުގެ އެންމެހާ މެމްބަރުންނަށާ، އެންމެހާ މުވައްޒަފުންނާ ދަރިވަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދެންނެވުން. މިފަދަ މަޤާމެއްގަ ހުއްޓިހުރުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ލިބުމަކީ އަޅުގަނޑު ނުހަނު އުފާކުރާ ކަމެއް، ވަރަށް ބޮޑު ޝަރަފެއް އަދި އުފަލެއް ކަމުގަ ދެކޭ ކަމެއް. ފުވައްމުލަކުގެ ވާހަކަޔާ ދިވެހި ތަޢުލީމީ ޞަފްޙާތަކުގަ ފުވައްމުލަކު އަދާކޮށްފައިވާ ދައުރާ، ފުވައްމުލަކުގެ ޚާއްޞަ ކަމުގެ ވާހަކަ މިތާ އަޅުގަނޑު ދައްކަން އުޅުނީމަ ވާނީ ބަސަރާޔަށް ކަދުރު ވިއްކަން އުޅުން ފަދަ ކަމަކަށް. ވުމާއެކު އޭގެ ތަފްޞީލްތަކަކަށް އަޅުގަނޑު ދާކަށް ނެތިން. އެހެން ނަމަވެސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ފުވައްމުލަކަކީ ތަފާތު ކަންތައްތަކެއް ހިމެނޭ ޚާއްޞަ ރަށެއްކަން. ރަށަށް އާދެވުމާ، ރަށުގެ މީހުނާ ބައްދަލުވުމާ، ރަށުގެ ތާރީޚާ މާޒީއަށް ބަލާލާއިރު މިކަން ވަރަށް ރަނގަޅަށް އެނގިގެން ދާކަން. އަދި ޚާއްޞަކޮށް ދިވެހި ރާއްޖޭގެ ތަޢުލީމީ ޞަފްޙާތައް ލިޔުއްވުމުގަ ފުވައްމުލަކު އަދާކޮށްފައިވާ ދައުރަކީ ކުޑަ ދައުރެއް ނޫން، ވަރަށް ކުލަގަދަ ދައުރެއް. އަދި ހަމައެއާއެކު މިއަދު ޒިކުރާ ކޮލެޖުން އަދާކޮށްދެވުމުން ވެސް އެ ގެންދަވަނީ އެފަދަ މުހިއްމު ދައުރެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. އަތޮޅު ތެރޭގެ ރަށަކަށް ނިސްބަތްވާ އަދި އަތޮޅު ތެރޭގަ ކޮލެޖެއްގެ މައި ކެމްޕަހެއް ހުރެގެން ހިންގާ މިފަދަ ބޮޑު ކޮލެޖެއް ފުވައްމުލަކުގަ ހިނގާކަމީ ޒިކުރާ ކޮލެޖުން ފުވައްމުލަކުގެ ތާރީޚު އިތުރަށް ރީތިކޮށްދެމުން ދާ ކަމެއްކަން ޔަޤީން. ފުވައްމުލަކުގެ ޒަމާންވީ ތަޢުލީމީ ޞަފްޙާތަކަށް އިތުރު ރަން ކުލަތަކެއް، އިތުރު ރަން ވަނަތަކެއް ހޯދާދޭ ޞަފްޙާތަކަކަށް ވެގެންދާނެކަން ޔަޤީން. އަޅުގަނޑު މިރޭ އަޑުއަހަން އިންއިރު، ހާ އަލިފުން ފެށިގެން ސީނު އަތޮޅާ ހަމަޔަށް ދަރިވަރުން މި ކޮލެޖުން ގްރެޖުއޭޓްވެގެން ނުކުތްކަމީ، ތަޢުލީމީ ޙަޔާތަށް މި ކޮލެޖުން ކޮށްދޭ މުހިއްމު މަސައްކަތް ވަރަށް ރަނގަޅަށް ސާބިތުވެ ހާމަވާ ކަމެއް. ވުމާއެކު، ކޮލެޖުގެ ޗެއާމަން މިކަމަށް އިސް ނަންގަވާ، މިފަދަ ތަޢުލީމީ މުހިއްމު މަސައްކަތްތަކެއް ޤައުމަށް ރަށަށް ކޮށްދެއްވާ ކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ތަޢުލީމަށް އަބަދުވެސް ލޯބި ކުރުމަކީ ޤައުމުގެ ތަރައްޤީއަށް ލޯބި ކުރުން. ތަޢުލީމަށް ލޯބި ކުރެވޭ މުޖުތަމަޢެއްގަ ތަރައްޤީއާ ތަހުޒީބު އަބަދުވެސް އަންނާނެ، އުފެދިގެން އަންނާނެ. އެއީ އެކަމަށް އެންމެ ފަންޑަމެންޓަލް، އެންމެ މުހިއްމު އެއް އަސާސް. އެމަ ފުވައްމުލަކުގަ، ފުވައްމުލަކަށް ނިސްބަތްވާ މިފަދަ ކޮލެޖެއް އޮތުމަކީ ފުވައްމުލަކުގެ މުސްތަޤްބަލަށް ތަރައްޤީ އިތުރު ހަރުފަތްތަކަށް ގެންގޮސްދޭނެ ބައިވެރިޔަކަށް ވާނެ ކަމާމެދަކު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އާދެ، މިފަދަ ޕޯޑިއަމެއްގަ، މަޤާމެއްގަ ހުއްޓި ހުންނަ މީހެއްގެ އަބަދުވެސް ޒިންމާއެއް އެއީ ދަސްވެނިންނަށް ކޮންމެވެސް އެއްޗެއް ދަންނަވާލުން، ނަސޭހަތުގެ ގޮތުން. އަޅުގަނޑު ދެތިން ވާހަކައެއް ދަންނަވާލަން ބޭނުން. އަޅުގަނޑުމެންގެ ފިޒިކަލް ލައިފްގަ އަންނަ ފަދައިން ޕްރޮފެޝަނަލް ހަޔާތުގަ ވެސް މީހަކު ތިން މަރުހަލާއެއް ކަޑައްތު ކުރޭ. އެއީ ޑިޕެންޑެންޓެއްގެ މަރުހަލާ، އެހެން މީހުންނަށް ބަރޯސާވާ މަރުހަލާ، އަޅުގަނޑުމެންގެ ހެދި ބޮޑުވުމުގެ ދުވަސްތަކަށް ބަލާއިރު ވެސް ދުނިޔެއަށް އުފަންވާ ކުއްޖެއް ގޮތުގަ އެހެން މީހުންނަށް ވަރަށް ބޮޑަށް ބަރޯސާވެ، އެހެން މީހުންގެ އެހީތެރިކަމާ ނުލާ ނޫޅެވޭ. އެގޮތަށް ޕްރޮފެޝަނަލް ހަޔާތުގަ ވެސް އެހެން މީހުންގެ އެހީތެރިކަމަށް ބޭނުންވާ މަރުހަލާއެއް އާދެ. އެއީ ޑިޕެންޑެންޓް މަރުހަލާ. އެއަށްފަހު އިންޑިޕެންޑެންޓް މަރުހަލާއެއް އަޅުގަނޑުމެންނަށް މި ދެވެނީ އެހެން ބައެއްގެ އެހީތެރިކަމާ އެކުގަ. އެއީ ފިޒިކަލް ހަޔާތުގައި އެކަން ހިނގާގޮތް، ޕްރޮފެޝަނަލް ހަޔާތުގައި މިކަން ހިނގަނީ މި މަގުން. އެއަށްފަހުގަ ދެން އަޅުގަނޑުމެން ޕްރޮފެޝަނަލް ހަޔާތުގަ އަންނަ މާ މުހިއްމު މަރުހަލާއަކީ އިންޓަރޑިޕެންޑެންޓް މަރުހަލާ. އެހެން މީހުންނާ އެކު ގުޅިގެން އެކުއެކީގަ މަސައްކަތް ކުރުމުގެ މަރުހަލާ. ނިޒާމެއްގެ، މުއައްސަސާއެއްގެ ކާމިޔާބު ބިނާވަނީ މި މަރުހަލާގަ އެމީހާ އަދާކުރާ ދައުރެއްގެ މައްޗަށް. ޚާއްޞަކޮށް ޗެލެންޖިން ބޮޑެތި މަޝްރޫޢުތަކަކީ އިންޓަރޑިޕެންޑެންޓް މަރުހަލާގަ ރަނގަޅު ގޮތުގަ އެންމެން ގުޅިގެން މަސައްކަތް ނުކުރެވިއްޖެ ކަމަށްވާނަމަ، އޭގެން އެންމެ ރަނގަޅު ނަތީޖާ ނުލިބޭނެ މަރުހަލާ. އަޅުގަނޑުމެން މިޒަމާނުގަ ކުރާ ބޮޑެތި މަސައްކަތްތަކަކީ އެއް ޑިޕާޓްމަންޓް އަނެއް ޑިޕާޓްމަންޓާ ގުޅި ލާމެހިގެން ކުރެވޭ މަސައްކަތް، އެއް މުވައްޒަފަކު އަނެއް މުވައްޒަފަކާ ގުޅި ލާމެހިގެން ކުރެވޭ މަސައްކަތް، އެކަނި ވަކި ތަނެއްގަ މޭޒެއްގެ ދޮށުގަ އިނދެގެން ކުރެވޭނެ މަސައްކަތްތަކެއް ނޫން. އަޅުގަނޑު ތިބޭފުޅުންގެ ސަމާލުކަމަށް ގެނެސްދޭން މިއުޅެނީ، ތި ލިބިލެއްވި ތަޢުލީމާ، ޢިލްމާ، ޙިލްމާ އެކުގަ އެހެން މީހުންނާއެކު މަސައްކަތް ކުރުމުގެ މުހިއްމުކަމުގެ ވާހަކަ. މީހެއްގެ ޕްރޮފެޝަނަލް ހަޔާތުގެ ކާމިޔާބީ ވަރަށް ބޮޑަށް ބިނާވަނީ މިދެންނެވި މުހިއްމު އަސާސްގެ މައްޗަށް. އެހެން މީހުންނަށް އިޙްތިރާމް ކުރުމާ، އެހެން މީހުންނަށް އޯގާތެރިވުމާ، އެހެން މީހުންގެ އަޑު ކަނުލާ އެހުމާ، އެ އަޑަށް އިޙްތިރާމް ކުރުމުގެ މައްޗަށް. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މަދުން ނަމަވެސް މި އާދަ ގެއްލިގެން ދާތީ އެ ހިތާމަ ކުރަންޖެހޭ ކަމެއް. ތަންކޮޅެއް ޓެކްނޮލޮޖިކަލް މެނޭޖްމަންޓް ޓާމްސްއަކުން ދަންނަވާނަމަ، ވޯކް އެންވަޔަރަމަންޓްގަ އަޅުގަނޑުމެންގެ އެމްޕަތީ އަޅުގަނޑުމެން އެބަ ރަނގަޅު ކުރަންޖެހޭ. މިކަމަށް އެބަ ސަމާލުކަން ދޭންޖެހޭ. އަޅުގަނޑުމެން އަމިއްލަ ބޭންކް އެކައުންޓް، ފިޒިކަލް ބޭންކް އެކައުންޓް ގެންގުޅޭ ފަދައިން އަޅުގަނޑުމެންނަށް އެނގިގެން ނަމަވެސް، ނޭނގި ނަމަވެސް، ކޮންމެ ބޭފުޅެއްގެ ވެސް އިމޯޝަނަލް ބޭންކް އެކައުންޓެއް އޮންނާނެ. ކޮންމެ މީހަކު ވެސް އިމޯޝަނަލީ ކަޑައްތު ކުރާ ކަންތައްތަކެއް ހުރޭ. އެ އިމޯޝަނަލް ބޭންކް އެކައުންޓް ބޮޑުކުރަން، ފުޅާކުރަން އަޅުގަނޑުމެން އެންމެ މަސައްކަތް ކުރަންޖެހޭ. އަޅުގަނޑުމެންގެ ފިޒިކަލް ބޭންކް އެކައުންޓުގަ ގިނައިން ލާރި ހުރި ވަރަކަށް އަޅުގަނޑުމެން ބޭނުންވާ ކަންތައްތަކަށް ޚަރަދުކޮށް ހެދޭ. ބަލިވީމަ ބޭސްކުރަން ފައިސާ ހުރޭ. ދަރިންނަށް ކިޔަވައިދޭން ބޭނުންވީމަ ކިޔަވައިދޭން ފައިސާ ހުރޭ. އަދި ރަޙުމަތްތެރިޔަކަށް އެހީތެރިވަން ބޭނުންވެއްޖެނަމަ، އެމީހަކަށް އެހީތެރިވަން ވެސް ފައިސާ ހުރޭ. ފިޒިކަލް ބޭންކް އެކައުންޓުގަ ލާރި ގިނަ ވެއްޖެނަމަ. ހަމަ އެފަދައިން އިމޯޝަނަލް ބޭންކް އެކައުންޓް ވަރުގަދަ ވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ މި ހުރިހާ ކަންކަމަކަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެންދޭ. ކިހިނެއްތޯ މި އިމޯޝަނަލް ބޭންކް އެކައުންޓް އަޅުގަނޑުމެން ވަރުގަދަ ކުރަނީ؟ އިމޯޝަނަލް ބޭންކް އެކައުންޓް މި މާނަ ކުރަނީ މެޓަފޯއެއްގެ ގޮތުގަ ތިމާޔާ އެހެން މީހަކާ އޮންނަ ޓްރަސްޓުގެ ވަރުގަދަކަމުގެ މައްޗަށް. ތިމާޔާއެކު މަސައްކަތް ކުރާ އަނެއް ކޮލީގާ ތިމާޔާ އޮންނަ އިތުބާރުގެ މައްޗަށް. ތިމަންނަޔަށް ބޮޑު ކަމެއް ދިމާވާ ދުހު ތިމަންނަޔާއެކު މަސައްކަތް ކުރާ މީހާ ތިމަންނަގެ ބައިވެރިއެއްގެ ގޮތުގަ، އެހީތެރިއެއްގެ ގޮތުގަ ހުންނާނެ ކަމުގެ ޔަގީންކަމުގެ ވާހަކަ. މި ޓްރަސްޓް މި އުފެދެނީ އަނެކާޔަށް އަޅާލައިގެން، އަނެކާޔަށް އޯގާތެރިވެގެން، ޝުކުރު އަދާކޮށްގެން، ހިތްހެޔޮކަން ދީގެން، މިފަދަ ކުދިކުދި ކަންތައްތަކުން. މާ ބޮޑެތި ކަންތައްތަކެއް ކުރާކަށް ނުޖެހޭ. މިފަދަ ބައިވަރު ކުދިކުދި ކަންތައްތައް ކުރެވުމުގެ ނަތީޖާއަކަށް ވެގެންދަނީ އެ ޓްރަސްޓް އަޅުގަނޑުމެންގެ ވަރކިން އެންވަޔަރަންމަންޓުގަ ކޮލީގްސްގެ މެދުގަ އުފެދިގެން ދިޔުން. ކޮންމެ މީހަކަށް އެހިސާބުން ލިބޭ އިތުބާރު ކަމަކީ، ތިމަންނަޔަށް މަސައްކަތުގެ މާހައުލުގަ ވިޔަސް އަދި އެހެން ކަމެއްގެ ވެސް ބޮޑު ކަމެއް ދިމާވާ ދުވަހު އެހީތެރިވުމަށްޓަކާ ތިމަންނަގެ ކޮލީގް އެބަ ހުއްޓޭ. އެ ޓްރަސްޓް. މީގެ އަޅުގަނޑުމެން އާންމު ބޭންކް އެކައުންޓުގަ 1 ރުފިޔާ ނަގާފަ 1 ރުފިޔާ ލީމަ އެ ބެލެންސް ވޭ އެބަ. އިމޯޝަނަލް ބޭންކް އެކައުންޓާ ބެހޭ ގޮތުން ލިޔުއްވާފައިވާ ބޭފުޅުން ވިދާޅުވަނީ، އިމޯޝަނަލް ބޭންކް އެކައުންޓުގެ އެންމެ ބިރުވެރި ކަމަކީ، އޭގެން 1 ރުފިޔާ ވިތްޑްރޯ ކޮށްފިއްޔާ، އޭގެ މާނަޔަކީ އަނެއް މީހާ ހިތްދަތިވާ ފަދަ، އޭނަޔާ މެދު ނާއިންސާފުން ކަމެއް އެއްކަމެއް ކުރެވިއްޖިއްޔާ، އެކަން ރިޕްލޭސް ކުރުމަށްޓަކާ މަދުވެގެން ފަސް ކަންތައް ބޭނުންވޭ. އޭގެ ބިރުވެރިކަމަކީ. މީގެ އެންމެ ބުއްދިވެރި ގޮތަކީ، އަބަދުވެސް އެ އެކައުންޓުން އެގޮތަށް ވިތްޑްރޯ ނުކުރުން. އަބަދުވެސް ޑިޕޮސިޓް ކޮށްގެން މަސައްކަތް ކުރުން. އެ ޑިޕޮސިޓް މި އިތުރުވަނީ އަޅުގަނޑުމެން ޑެއިލީ މީހުނާ މެދު އެ ފާޅުކުރާ ހިތްހެޔޮކަމުގެ ޝުޢޫރާ އަޅާލުމާ އޯގާތެރިކަމުގެ މައްޗަށް. އެހެންވީމަ އަޅުގަނޑު މިރޭ ހުރިހާ ދަސްވެނިންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ، އަޅުގަނޑުމެން ދިރިއުޅުމުގަ މި ހޯދާ ތަޢުލީމު އަޅުގަނޑުމެން މި ހޯދަނީ، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް، ޢާއިލާއަށް ޚިދުމަތް ކުރުމާއެކު، މުޅި މުޖުތަމަޢު އޭގަ ޝާމިލްވާ މުހިންމު ޚިދުމަތެއް ފޯރުކޮށްދިނުމަށޭ. އެކަން އަޅުގަނޑުމެންނަށް ކުރެވެނީ އެހެން މީހުންގެ ވެސް ބައިވެރިވުމާ އެކުގައޭ، އެހެން މީހުންގެ ވެސް ޝާމިލްވުމާ އެކުގައޭ. އެކަން އަޅުގަނޑުމެންނަށް ކުރެވޭނީ އަޅުގަނޑުމެންގެ އިމޯޝަނަލް ބޭންކް އެކައުންޓް ވަރުގަދަކޮށްގެންނޭ، އެހެން މީހުންނަށް އިޙްތިރާމްކޮށް އަޅާލާގެންނޭ، އެހެން މީހުންގެ ބައިވެރިވުން އެއީ މުހިންމު ކަމެއް ކަމުގަ ދެކިގެންނޭ، އެހެން މީހުންގެ ވާހަކަ ކަނުލާ އަޑުއަހައިގެންނޭ. މި މުހިންމު މެސެޖާއެކު، އަދިވެސް އެއްފަހަރު އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު، ޒިކުރާ ކޮލެޖްގެ ޗެއާމަންއަށާ، ކޮލެޖްގެ ހުރިހާ މުވައްޒަފުންނަށް، ދަރިވަރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދިވެސް މިފަދަ އެހެން ކޮންމެވެސް ތަނަކުން، ކޮންމެވެސް ދުވަހަކުން ބައްދަލުވާނެ ކަމަށް ވެސް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. މިއަދުގެ ދަސްވެނީންނަށް މަނިކުފާނު ތިދެއްވީ ވަރަށްވެސް އަގުހުރި ނަސޭހަތެއް. ޢިބުރަތުން ފުރިގެންވާ ޢިލްމީ ދަރުހެއް. ތިޔަ ނަންގަވައިދެއްވި ދަރުހުން ލިބުނު ފިލާވަޅުތަކަކީ، މި ތިއްބެވި ދަސްވެނީންގެ ޢަމަލީ މަސައްކަތަށް އިތުރު ފުރިހަމަކަމެއް ލިބިގެންދާނެ ފިލާވަޅުތަކެއް. އެހެންކަމުން ދަސްވެނީންނާ އެންމެހާ ޙާޟިރީންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ވަޒީރަށް އަރިސްކުރަން. މަތީ ތަޢުލީމަކީ ޤައުމުގެ ތަރައްޤީގެ ތަރަހަ. މި ތަރަހަ އިތުރަށް ވަރުގަދަ ކުރުމުގެ ޒިންމާޔާ ޙަވާލުވެ ތިބި ތިޔަ ދަސްވެނީންގެ މޫނުމަތިން މިރޭ ފެނިގެންދަނީ ހިނިތުންވުމާ އުފާވެރިކަން. އެ ހިނިތުންވުމާ އުފާވެރިކަން ބުނެދެނީ ތިޔަ ދަސްވެނީންނަށް މިރޭ ކުރެވިގެންދާ ކާމިޔާބުގެ އިޙްސާސް. މި ކާމިޔާބު ޙާޞިލް ކުރުމަށްޓަކާ ތިޔަ ދަސްވެނީން ފެށި މި ދަތުރު ނިމިގެން ދާއިރު، ތިޔަ ކޮންމެ ދަސްވެންޏަކަށް ކުރެވުނު އިޙްސާސްތަކާ ތަޖުރިބާ ތަފާތު. މި އިޙްސާސްތަކާ ތަޖުރިބާތައް ޙިއްޞާކޮށް، ދަސްވެނީންގެ ފަރާތުން ވަދާޢީ ބަސް އިއްވައިދޭނީ، މާސްޓަރސް އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ކޯސް ފުރިހަމަކޮށް، މިރޭގެ ރަސްމިއްޔާތުގަ ޗެއާމަންސް އެވޯޑާ، ހުވަނދަގެ ވަޙީދު ހަނދާނީ އެވޯޑް ޙާޞިލްކުރި އިބްރާހީމް ވިޝާހް. އިބްރާހީމް ވިޝާހް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. މިރޭގެ މި އުފާވެރި ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓާ އޮފް ހެލްތް، އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖްގެ ޗެއާމަން، އޮނަރަބަލް މުޙައްމަދު ވަޙީދު، ރެކްޓާ އަޙްމަދު ނަފީސް، ކޮލެޖުގެ ހިންގުންތެރި ވެރިން، ޙާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ލޮބުވެތި މުދައްރިބުން، އަދި އަޅުގަނޑާއެކު މި ޙަފްލާގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ދަސްވެނިންނާއި މި ދަސްވެނީގެ ބެލެނިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމަވެސް މި ޝަރަފްވެރި، މި އުފާވެރި ޙަފްލާގަ ދަރިވަރެއްގެ ހައިސިއްޔަތުން ވާހަކަ ދެއްކުމަށް އަޅުގަނޑު ފުރުސަތު ދެއްވި ކަމަށްޓަކާ، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުގެ މެނޭޖްމަންޓަށް ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އެހެނީ، މި ފުރުސަތު ލިބުމަކީ އަޅުގަނޑަށް ލިބުނު ވަރަށްވެސް ބޮޑު ފަޚުރެއް. އަދި މިއީ މި ހަނދާންތައް ތާ އަބަދު އަޅުގަނޑުގެ ހިތުގަ ދެމިގެންދާނެ އުފާވެރިކަމެއް އަދި ރެއެއްވެސްމެ. އާދެ، މި ރެއަކީ މީގެ އަހަރެއްހާ ދުވަސް ކުރިން އަޅުގަނޑާ އަދި އަޅުގަނޑާއެކު މި ދަތުރުގަ ބައިވެރި އެކުވެރިން ފެށި ދަތުރު، އޭގެ މަންޒިލާ ހަމަޔަށް ވާސިލްވެ، ކާމިޔާބުކަމާއެކު މި ދަތުރު ނިންމާލާ އެކަމުގެ ފޮނި މީރުކަން ދަތުރުގެ އެންމެހާ ބައިވެރިންނަށް އިހުސާސް ކުރެވިގެންދާ ރޭ. މިރޭގެ މި ހާއްސަ ޙަފްލާގަ މާސްޓާސް އިން ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން ކޯސްތަކުން އެއްވަނަ ލިބުނު ދަރިވަރެއްގެ ހައިސިއްޔަތުން ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބިގެން ދިއުމަކީ އަޅުގަނޑަށް ލިބުނު ވަރަށްވެސް ބޮޑު ފަޚުރަކާ ޝަރަފެއް. އުނދަގޫ ރާސްތާއެއް ކަޑައްތު ކުރުމަށްފަހު، އަޅުގަނޑު ކުރި މަސައްކަތުގަ ކާމިޔާބު މިންވަރު ކުރައްވާ މި ޝަރަފު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ އެންމެ ފުރަތަމަވެސް ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާއި ޝުކުރު ކުރަން. އާދެ، އަޅުގަނޑަށް މި ލިބުނު ޝަރަފާ، ފަޚުރާ އަދި އިނާމަކީ ހަމައެކަނި އަޅުގަނޑަށް އެކަނި ލިބުނު ކާމިޔާބެއް ނޫން. މިއީ އަޅުގަނޑުގެ ޙަޔާތުގެ ކޮންމެ މަރުޙަލާއެއްގައިވެސް އަޅުގަނޑަށް އެހީތެރިވެ، ބާރުއަޅާ މަގުދެއްކި ހުރިހާ ފަރާތެއްގެ ވެސް ކާމިޔާބެއް. މިވަގުތު އަޅުގަނޑު ހިތުގަ ވަރަށް ގިނަ ޝުޢޫރުތައް އެބަ ހިނގާ. އުފާވެރިކަމާ ހިތްހަމަޖެހުން. އަދި މީގެ އިތުރުން މި ހިސާބަށް އަޅުގަނޑު ގެނައުމަށްޓަކާ އެތަކެއް ބަޔަކު ބުރަ މަސައްކަތާ ވީ ގުރުބާނީއާ، އެއިން ކޮންމެ ފަރާތެއްގެ ހިތުގަ ބޭއްވި އިހުލާސްތެރިކަން ހަނދާންކޮށްލުމުން އަޅުގަނޑުގެ ހިތަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިގެން އެބަދޭ. މިގޮތުން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ޝުކުރު އަދާކޮށްލަން ބޭނުންވަނީ، މިރޭ އަޅުގަނޑަށް ލިބިގެން މިދިޔަ ކާމިޔާބީގެ އެންމެ ހައްގުވެރި ފަރާތް ކަމުގައިވާ އަޅުގަނޑުގެ މައިންބަފައިން، ލޯބިވާ މަންމައާއި ބައްޕަ. އަޅުގަނޑަށް މިއަދު މިހިސާބަށް އާދެވިފަ މިހުރީ ތިޔަ މައިންބަފައިން އަޅުގަނޑަށް ދެއްވި ލޯތްބާ، ވީ ގުރުބާނީއާ ދެއްވި ތަރުބިޔަތުގެ ސަބަބުން. ތަޢުލީމަށްޓަކާ އަޅުގަނޑު ބޭނުންވި ކޮންމެ ކަމެއް ފުއްދައިދެއްވުމަށް ތިޔަ މައިންބަފައިން ކުރި ކޮންމެ މަސައްކަތެއް، ވީ ކޮންމެ ގުރުބާނީއެއް އަޅުގަނޑުގެ ހިތުގަ އަބަދަށްޓަކާ ލިޔެފަ ހުންނާނެ. އަޅުގަނޑުގެ ކޮންމެ ކާމިޔާބީގެ ފަހަތުގަ ތިޔަ ލޮބުވެތި މައިންބަފައިންގެ ހިތްވަރާ އެހީތެރިކަން އަބަދުވެސް އޮތް. މަންމައާ ބައްޕަގެ އެހީތެރިކަން ނެތްނަމަ އަޅުގަނޑަށް މި ކާމިޔާބީ ނުލިބުނީސްކަން ޔަގީން. އެހެންކަމުން ހިތުގެ އެންމެ ފުންމިނުން އިހުލާސްތެރިކަމާއެކު ލޯބިވާ މަންމައާ ބައްޕައަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑެކޭ އެއްފަދައިން މި ޙަފްލާގަ ބައިވެރިވާ ހުރިހާ ދަސްވެނީންގެ ހިތުގަ މިވަގުތު އުފެދެމުންދާނީ ހަމަ މި ޝުޢޫރުކަން އަޅުގަނޑަށް ޔަގީން. އެހެންކަމުން އަޅުގަނޑުމެން ހުރިހާ ދަރިވަރުންގެ ނަމުގަ ލޮބުވެތި މައިންބަފައިންނަށް އަގުނުކުރެވޭނެ އަދި މިން ނުކުރެވުނު ކަމުގައި ވިޔަސް މަންމައާ ބައްޕަ، މިން ނުކުރެވޭނެ ކަމުގައި ވިޔަސް ލޮބުވެތި މައިންބަފައިންނަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުގެ މި ދަތުރުގަ ދިމާވި ތަފާތު ގޮންޖެހުންތަކަށް ފަސޭހަކަމާއެކު ލުޔެއް ލިބިގެން ދިޔައީ އަޅުގަނޑާއެކު އަޅުގަނޑުގެ އާއިލާ ސާބިތުކަމާއެކީ ތިބީތީވެ. އެހެންކަމުން އަޅުގަނޑުގެ މި ދަތުރުގަ އަޅުގަނޑަށް ދިމާވި ކޮންމެ ދައްޗެއްގަ އެހީތެރިވެދީ ހިތްވަރު ދެމުން އައިތީ އަޅުގަނޑުގެ އާއިލާ އަދި ވަކިން ހާއްސަކޮށް އަޅުގަނޑާ އެންމެ ގާތުގަ ހުރި އަޅުގަނޑުގެ އަނބިމީހާ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މީގެ އިތުރުން ވެސް، ކޯހުގެ އެންމެ އުނދަގޫ އެއް މަރުހަލާ ކަމުގައިވާ ރިސާޗް ޕޭޕާ އެކުލަވާލުމުގަ އަޅުގަނޑުގެ ބޮޑުބޭބެ ޑޮކްޓަރ އަބްދުލް އަޒީޒް ހަމީދުގެ ފަރާތުން ލިބުނު އެއްބާރުލުމާ އެހީތެރިކަމަށް ހިތުގެ އެންމެ ފުންމިނުން އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ލޮބުވެތި މުދައްރިބުން، ފަހަރެއްގައިވެސް އަޅުގަނޑު ތިޔަ މުދައްރިބުން މަތިން ހަނދާން ނައްތައެއް ނުލަން. މިރޭގެ މި ޝަރަފްވެރި ޙަފްލާގަ އެބައެއްގެ ވާހަކަ ދެއްކުން އެންމެ ހައްގުކަން ބޮޑުވެގެންވާ ބަޔަކީ ތިޔަ ލޮބުވެތި މުދައްރިބުން. ތިޔަ ބޭފުޅުން ކުޅަ ބުރަ މަސައްކަތާ ހީވާގިކަމާ އަޅުގަނޑުމެންނަށް ދެއްވި ލޯތްބާ ހަމްދަރުދީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި ފުރިހަމަ ތަޢުލީމުގެ ބިންގާ އެޅިގެން ދިޔަ. ކޮލެޖް ދައުރުގަ އަޅުގަނޑުމެންނަށް މުޅިން އާ ދޮރުތަކާ ފުރުސަތުތަކެއް ތިޔަ ބޭފުޅުން ފަހިކޮށްދެއްވި. ތިޔަ ބޭފުޅުންގެ ޙިކުމަތާ ހެޔޮ ނަސޭހަތުން އަޅުގަނޑުމެންގެ ޙަޔާތަށް އަބަދަށްޓަކާ އަލިކަން ގެނެސްދޭނެ. އަޅުގަނޑުމެންނަށް ޔަގީން. އަޅުގަނޑުމެންގެ ޝަޚްޞިއްޔަތު ބައްޓަންކުރުމުގަ ތިޔަ ބޭފުޅުން އަދާކުރެއްވި ތިޔަ ބޭފުޅުން އަދާކުރެއްވި ދައުރު އަޅުގަނޑުމެން ދުވަހަކުވެސް ހަނދާނެއް ނުނެތޭނެ. މިރޭ އަޅުގަނޑުމެން ހުރިހާ ދަރިވަރުންގެ މޫނުމަތިން މި ފެންނަ އުފާވެރިކަމުގެ ހަގީގީ އަސްލަކީ، ތިޔަ މުދައްރިބުން އަޅުގަނޑުމެންނަށް އުގަންނާދެއްވި އުގަންނާދެއްވުމާ، އަޅުގަނޑުމެން މިހިސާބަށް ގެނައުމަށްޓަކާ ތިޔަ ލޮބުވެތި މުދައްރިބުން ކޮށްދެއްވި މިންނެތް މަސައްކަތް. އެހެންކަމުން އަޅުގަނޑުމެން ހުރިހާ ދަރިވަރުންގެ ނަމުގަ ތިޔަ ލޮބުވެތި މުދައްރިބުންނަށް ހިތުގެ އެންމެ ފުންމިނުން އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ މި ނޭވާގަ އަޅުގަނޑުމެންނަށް ތައުލީމު އުނގެނުމަށް ހިތްގައިމު ރަނގަޅު މާހައުލަކާ، އަޅުގަނޑުމެން އުނގެނުމަށް ބޭނުންވި ހުރިހާ ވަސީލަތެއް ފަހިކޮށްދެއްވުމަށް ކުރެއްވި ހުރިހާ މަސައްކަތެއް ފާހަގަކޮށް، ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖުގެ މެނޭޖްމަންޓަށާ ހުރިހާ މުވައްޒަފުންނަށް ޝުކުރު ދަންނަވަން. ތިޔަ ބޭފުޅުންގެ އެހީތެރިކަމާ އަޅުގަނޑުމެންނާ ބެހެއްޓި ގާތްކަމުގެ ސަބަބުން މި ކޮލެޖަކީ އަޅުގަނޑުމެންގެ ދެވަނަ ގެއެއްކަމުގަ ދެކެވި، ހަމަޖެހުމާ އުފަލުގަ ކިޔެވުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ. އެހެންކަމުން އަޅުގަނޑުމެން ހުރިހާ ދަރިވަރުންގެ ނަމުގަ ކޮލެޖުގެ މެނޭޖްމަންޓަށާ އެންމެހާ މުވައްޒަފުންނަށް އަދިވެސް އެއްފަހަރު ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، މިރޭގެ މި ހަފްލާގެ އެބަޔަށްޓަކާ ހާއްސަ ކުރެވިގެންވާ ލޮބުވެތި ދަރިވަރުން އަދި އަޅުގަނޑުގެ އެންމެހާ އެކުވެރިން. މިރޭގެ މި ހަފްލާގަ ދަސްވެނިވެ އެކަމުގެ ޝަރަފު ލިބިގެންދާ އެންމެހާ ދަރިވަރުން އަދި އަޅުގަނޑުގެ އެކުވެރިންނަށް ހިތުގެ ފުންމިނުން މަރުހަބާ ތަހުނިޔާ ކިޔަން. ކިޔެވުމުގެ މި ދިގު ދަތުރުގަ އެކުގަ ކުރި މަސައްކަތްތަކާ، ގިރާކުރި ގޮންޖެހުންތަކާ، ހޭދަކުރި އުފާވެރި ވަގުތުތައް އަބަދުވެސް ހަނދާނުގަ ހުންނާނެ. އެކަކު އަނެކަކަށް ވީ އެހީއާ ބާރުއަޅާ އެކުގަ ކުރި މި ދަތުރަކީ ހަޔާތުގެ ރަން ދުވަސްތަކެއް. ލޮބުވެތި ދަރިވަރުން، އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ތައުލީމާ ތަރުބިޔަތުގެ އަލީގަ ކުރިމަގުގަ މުޖްތަމަޢަށް ފައިދާހުރި ޒިންމާދާރު ބަޔަކަށް ވުމަށް އަޅުގަނޑުމެން ހުރިހާ ދަރިވަރުންވެސް ގަދައަޅާ މަސައްކަތް ކުރަންވާނެ. އަޅުގަނޑުމެންގެ އުއްމީދަކަށް އަދި އަޒުމަކަށް ވާންވާނީ، އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ގައުމު ބިނާކުރުމުގަ އިސް ދައުރެއް އަދާކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ހުރިހާ ދަރިވަރުން ވެސް ވުން. އަދި މިކަމުގަ ދިމާވާ ކޮންމެ ގޮންޖެހުމަކަށް ވެސް އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ޢިލްމާ ޙިކްމަތުން ހިތްވަރާއެކު ކުރިމަތިލާ ބައެއްކަމުގަ ވުން. އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ގައުމު ތަރައްގީއަށާ ކުރިއެރުމަށްޓަކާ ކުރަންޖެހޭ ކޮންމެ ކަމެއްގަ ވީވަރަކުން އަޅުގަނޑުމެންގެ ހިއްސާވުން، އަދި އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ޢިލްމުގެ ބޭނުން އެންމެ ހެޔޮ ގޮތުގަ ހިފާ، ރަނގަޅު ޖީލެއް މި ގައުމުގަ ބިނާކުރުމަށްޓަކާ މަސައްކަތްކުރާނެ ދަރިވަރުންތަކެއްކަމުގަ އަޅުގަނޑުމެން ވުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، އަދިވެސް އެއްފަހަރު މިރޭގެ މި އުފާވެރި ހަފްލާގަ ބައިވެރިވި އެންމެހާ ދަސްވެނީންނަށް ހިތުގެ އެންމެ ފުންމިނުން ކާމިޔާބީއާ މަރުހަބާ އެދެން. އަޅުގަނޑުގެ އުއްމީދަކީ، އަޅުގަނޑުމެން ކޮންމެ ދަރިވަރަކީ މި ގައުމަށް އަގުހުރި މަސައްކަތެއް ކުރުވާނެ، އަދި ހެޔޮލަފާ ޖީލެއް ބިނާކުރުމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރާ ކުދިބައެއްކަމުގަ އަޅުގަނޑުމެން ހުރިހާ ކުދިން ވެސް ވުން. އަޅުގަނޑުމެންގެ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިބްރާހީމް ވިޝާހް. ޢިލްމުގެ ފުން ކަނޑުގަ ތިޔަ ދަސްވެނީން ކުރި އުނގެނުމުގެ މި ދަތުރުގަ ލިބިގަތް މަތިވެރި ޢިލްމާ، ދަސްކުރި ހުނަރާ، ފަންނުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، ގައުމު ބިނާކުރުމުގެ މަތިވެރި ޒިންމާޔާ ހަވާލުވުމަށް ލޭފަވެތި މި ގައުމު އެދި ގޮވާ. ގައުމީ މި އެދުމަށް އިޖާބަދީ، ތެދުވެރިކަމާ، އިޚްލާޞްތެރިކަމާއެކު ޚިދުމަތްކުރުމުގަ ދެމިތިބުމަކީ ކޮލެޖުގެ ފަރާތުން އެދޭ އެންމެ ބޮޑު އެދުން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ، ތިޔަ ދަސްވެނީންނަކީ އިސްލާމީ ރިވެތި އަޚްލާގުން ޒީނަތްތެރިވެފައިވާ، ދިވެހި ވަންތަކަމާ ގައުމިއްޔަތަށް ލޯބިކުރާ، ދީނަށް ތެދުވެރި، ގައުމަށް ވަފާތެރި ދަރީންތަކަކަށް ވެގެން ދިޔުން. އަދި ޒިކުރާ އިންޓަނޭޝަނަލް ކޮލެޖަށާ ރާއްޖޭގެ މަތީ ތަޢުލީމަށް ފާގަތި ކުރިމަގެއް ﷲ ތަޢާލާ މިންވަރު ކުރެއްވުން. އާމީން. މި ރަސްމިއްޔާތު ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމުގަ ބައިވެރިވުމުގެ ގޮތުން ހުރިހާ ބޭފުޅުން ވެސް ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. އަދި މި ރަސްމިއްޔާތު ނިމުމުން ދަރިވަރުންގެ އޮފިޝަލް ފޮޓޯ ސެޝަން ކުރިއަށް ގެންދިޔުމަށް ހަމަޖެހިފައިވާތީ، ދަރިވަރުން ހޯލުން ނުކުމެވަޑައި ނުގެން ތިއްބެވުމަށް ދަންނަވަން. ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ބޭފުޅުންނަށް ތައްޔާރުކުރެވިފައިވާ ފަރީއްކޮޅެއް މި މާލަމުގެ ބޭރުގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. އެންމެ ބޭފުޅުންނަށް އަމާން ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މާސްޓަރ އޮފް ޓީޗިން އިސްލާމް ކޯސް ނިންމި ދަރިވަރުން ސްޓޭޖަށް ވަޑައިގެންދެއްވުން އެދެން. މާފް ކުރައްވާ. އެވޯޑް ލިބުނު ދަރިވަރުން ސްޓޭޖަށް ވަޑައިގެންދެއްވުން އެދެން.